Okay, good morning students. Today we will discuss semiconducting devices, objective level bits up to half wave rectifier and full wave rectifier. Okay, and also logic gates we have already discussed generally regular classes lo I could easy ga undi manu solve cheyochu I kuda aithe up to semiconducting device up to हाफ वेयर रेक्टिफायर फुल वेयर रेक्टिफायर दाका मैं डिस्कसा सो सो फस्ट लेवल टू बिट चूँस अंदर लेवल टू फस्ट वन दट एक्सरसाइज टू द फॉरबिडन गैप इन जर्मेनियम क्रिस्टल फॉरबिडन गैप सो दट एनर्जी गैप फॉर जर्मेनियम सो एनर्जी गैप फॉर जर्मेनियम एंतरा सो फॉर जर्मेनियम एनर्जी गैप 0.7 इलेक्ट्रॉन वोल्ट्स अदे एनर्जी गैप फॉर सिलिकॉन 1.1 इलेक्ट्रॉन वोल्ट ओके आर द वेरी वेरी मोस्ट इंपॉर्टेंट ऑलरेडी चपाँ वीडियो चूड़पे चूँगी आ वीडियो एनर्जी गैप फॉर जर्मेनियम 0.7 इलेक्ट्रॉन वोल्ट्स एनर्जी गैप फॉर सिलिकॉन 1.1 इलेक्ट्रॉन वोल्ट्स उंटुंदना सो लाइक दिस इलेक्ट्रॉन वोल्ट्स लो उंदी काबट्टी सो मनम दानि कन्वर्ट चेस्ते 0.7 इंटू 1.6 इंटू 10 पावर माइनस 19 जौल्स लो कन्वर्ट चेस्तानरा सो एंत अवुतुंदी अप्पुडु 1.12 ना 1.12 इंटू 10 पावर माइनस 19 जौल्स ओके सो ऑप्शन थर्ड ऑप्शन This is what third option. What one is this? This one. First option is this. Second option is this. Option third is both 1 and 2. So option third is correct answer. Next second one. Second bitra. Careful to choose na. Very very most important to. Meko minimum anna gora CET lo 5 aste. 5 bits of CET lo NEET lo 3 vastayi sure adi meeku rasnanda KSET vachesi minimum anna 5 bits NEET vachi minimum sure ga every year 3 vastayi KSET lo 5 vastayi 5 bits vastayi 4 to 5 common ga ee previous papers check chesukochu kavali सेकंड बिट कदा मन ए सेमीकंडक्टर इज नोन टू हैव एन इलेक्ट्रॉन कॉन्सेंट्रेशन ऑफ इलेक्ट्रॉन कॉन्सेंट्रेशन इच्चारा इलेक्ट्रॉन कॉन्सेंट्रेशन अंटे मनकि एन ई अनुकुंदामा नंबर ऑफ इलेक्ट्रॉन्स पर यूनिट वॉल्यूम सो नंबर ऑफ इलेक्ट्रॉन्स पर यूनिट वॉल्यूम ఎంత ఇచ్చారు 18 10 पावर 13 पर सेंटीमीटर क्यूब ఇచ్చారా अंत एंडी फर हाफ 13 को 6 ऐड 18 पर मीटर क्यूब अर्थम अभी सेंटीमीटर क्यूब अंत 10 पावर सेंटीमीटर 10 पावर माइनस 2 होल क्यूब 10 पावर माइनस 6 10 पावर माइनस 6 इज टेकन फ्रम डिनोमिनेटर न्यूमिनेटर एंत 13 प्लस 6 18 ओके नेक्स्ट नंबर आफ होल्स इच्छा एंत सो होल कॉन्सेंट्रेशन 5 × 10⁻¹⁷ पर सेंटीमीटर क्यूब अंत अभी 5 × 10⁻¹⁷ पर मीटर क्यूब अंत एन ग्रेटर दैन एन हेचना सो विच टाइप ऑफ सेमीकंडक्टर इलेक्ट्रॉन्स जास्ती उबी एन टाइप एन टाइप ओके नेक्स्ट थर्ड वन थर्ड बिट्रा द विड्थ ऑफ फॉरबिडन गैप इन सिलिकॉन क्रिस्टल इज विड्थ ऑफ फॉरबिडन गैप इन सिलिकॉन क्रिस्टल सो विड्थ अटे एनर्जी गैप अदी 1.1 इलेक्ट्रॉन वोल्ट इच्चारा द विड्थ ऑफ फॉरबिडन गैप इन सिलिकॉन क्रिस्टल इज 1.1 इलेक्ट्रॉन वोल्ट फुल स्टॉप वेयर द क्रिस्टल इज कन्वर्टेड इनटू एन टाइप सेमीकंडक्टर Then the distance of Fermi energy level from conduction band is 100. Jagat chodna na. The
The width of permanent gap in silicon crystal is 1.1 electron volts. Okay. So, in Oksar Jarch Chundra Viro, Rasmano, this is what? Conduction band. This is what? Valency band. Bare only. Generally, for silicon, get them in the for silicon energy gap. So, energy gap 1.1 electron volts for silicon. Okay. I think the name is N-type semiconductor marcher. In case of N-type semiconductor, Fermi energy level just below the conduction band. Already I told you. Video lo unde meer kavalante chusko. So just below the conduction band. Conduction band ki digu untundara. This is what? Fermi energy level. Okay, Fermi energy level. So idi energy gap. Energy gap ento unda ani 0.01 electron volts untundi. మీకు ఆల్రెడీ నేను చెప్పాను 0.01 ఎలక్ట్రాన్ వోల్ట్స్ ఏది ద డిస్టెన్స్ బిట్వీన్ ద గ్యాప్ బిట్వీన్ కండక్షన్ బ్యాండ్ అండ్ ఫెర్మి ఎనర్జీ లెవెల్ ఇన్ కేస్ ఆఫ్ ఎన్ టైప్ సెమీకండక్టర్లో ఫెర్మి ఎనర్జీ లెవెల్ జస్ట్ బిలో ద కండక్షన్ బ్యాండ్ ఎందుకు బిలో ఉంటుంది ఇక్కడ కండక్షన్ బ్యాండ్ ఉండేది ఏంటి కండక్షన్ ఎలక్ట్రాన్స్ ఎలక్ట్రాన్స్ మెజారిటీ ఉంది హోల్స్ తో కంపేర్ చేస్తే అందుకే దీని దగ్గరగా ఉంటుంది అదే పి టైప్లో అయితే PW హోల్స్ ఎక్కువ ఉంటాయి కాబట్టి వ్యాలెన్సీ బ్యాండ్లో బేస్ కలగా ఉంటుంది హోల్సే కాబట్టి హోల్స్ దగ్గరగా ఉంటుంది అంటే వ్యాలెన్సీ బ్యాండ్ దగ్గరగా ఉంటుంది ఫెర్మి ఎనర్జీ లెవెల్ ఇన్ కేస్ ఆఫ్ పి టైప్ అయితే వ్యాలెన్సీ బ్యాండ్కి దగ్గరగా ఫెర్మి ఎనర్జీ లెవెల్ ఉంటుందనా ఎన్ టైప్లో అయితే కనుక కండక్షన్ బ్యాండ్కి దగ్గరగా జస్ట్ బిలో ద ఫెర్మి ఎనర్జీ లెవెల్ ఈజ్ ఫార్మ్డ్ జస్ట్ బిలో ద కండక్షన్ బ్యాండ్ ఉంటుంది ఆ ఎనర్జీ గ్యాప్ ఎంత ఉందంటే 0.01 ఎలక్ట్రాన్ వోల్ట్స్ విచ్ ఈజ్ వెరీ వెరీ స్మాల్ కంపేర్డ్ టు ద ఎనర్జీ గ్యాప్ ఆఫ్ సిలికాన్ ఓకే సో మనకి ఆప్షన్స్ లో వాడు ఇచ్చాడు ఈక్వల్ టు 0.55 ఈక్వల్ టు 1.11 లెస్ దాన్ 0.5 దట్ ఈస్ ద కరెక్ట్ ఆన్సర్ ఎనర్జీ గ్యాప్ అనేది ఇది నా ఈ గ్యాప్ సో లెస్ దాన్ 0.55 ఎలక్ట్రాన్ వోల్ట్స్ ఉంటుంది ఫెర్మి ఎనర్జీ లెవెల్ రా ఎంత ఉంటుంది లెస్ దాన్ 0.5 ఎలక్ట్రాన్ వోల్ట్స్ 0.5 కన్నా తక్కువ అంటే యాక్చువల్ గా 0.01 ఉంటుంది అంతే 0.01 ఇంకా 0.05 దాకా ఉంటుంది ఓకే మ్యాక్సిమం అంటే దీనికన్నా తక్కువ ఉంటుంది ఓకేనా నెక్స్ట్ ఫోర్త్ వన్ ఓకే థర్డ్ వన్ ఆప్షన్ త్రీ రా నెక్స్ట్ ఫోర్త్ వన్ పిఎన్ జంక్షన్ డయోడ్ నా ఇన్ పిఎన్ జంక్షన్ డయోడ్ థిక్నెస్ ఆఫ్ డిప్లిషన్ లేయర్ ఈస్ థిక్నెస్ ఆఫ్ డిప్లిషన్ లేయర్ ఇచ్చాడు డి వాల్యూ అనుకుంటుంది 2×10⁻⁶ మీటర్స్ టూ మైక్రాన్ ఉంది బ్యారియర్ పొటెన్షియల్ 0.3 ఉంది బ్యారియర్ పొటెన్షియల్ వచ్చి విబి 0.5 ఎంత 0.3 వోల్ట్స్ ఉంది బ్యారియర్ పొటెన్షియల్ వచ్చి 0.3 వోల్ట్స్ ద ఇంటెన్సిటీ ఆఫ్ ఎలక్ట్రిక్ ఫీల్డ్ అట్ ది జంక్షన్ ఏంటంటే ఇంటెన్సిటీ ఫార్ములా ఈజ్ ఈక్వల్ టు ఎలక్ట్రిక్ ఫీల్డ్ ఈజ్ ఈక్వల్ టు వి బై డి వాట్ ఇస్ ద వాల్యూ ఆఫ్ వి 0.3 రా డివైడెడ్ బై 2×10⁻⁶ −6 సో దీన్ని మనం 30×10⁻²⁺ ఇది పైకి వస్తే +6 అవుతుందనా డివైడెడ్ బై 2 రాద్దాం 15 సో ఎలక్ట్రిక్ ఫీల్డ్ ఇంటెన్సిటీ వచ్చేసేసి 15×10⁻ ఎంత అవుతుందా 4 వోల్ట్ పర్ మీటర్ నెక్స్ట్ ఫిఫ్త్ వన్ ఎక్కడి నుంచి ఎలక్ట్రిక్ డైరెక్షన్ ఉంటుంది ఫ్రమ్ ఎన్ టు పి ఉంటుందా అది ఒకసారి చూడండి రా మీరు చెప్తున్నాను దిస్ ఈజ్ పి రీజియన్ దిస్ ఈజ్ వాట్ ఎల్ రీజియన్ దిస్ ఈజ్ వాట్ డిప్రెషన్ రీజియన్ ఓకే సో ఇక్కడ ఎలక్ట్రిక్ ఫీల్డ్ సో ఏమవుతున్నాను ఇక్కడ మీకు ఆల్రెడీ నేను చెప్పాను పెద్దగా గీస్తాను చూడండి ఇక్కడ ఏమంటారా ఇది పి ఇది ఎన్నానా సో ఇది నంబర్ ఆఫ్ హోల్స్ ఉంటాయి ఇందులో ఇక్కడ వచ్చేసి ఎలక్ట్రాన్స్ ఉంటాయి ఓకే బాగానే ఉంది ఓకేనా సో ఏమవుతుంది డిఫ్యూజన్ ఇది డిఫ్యూజ్ అవుతుంది కాబట్టి ఇక్కడ ఏమవుతుంది అప్పుడు ఈ హోల్స్ ఈ డైరెక్షన్ డిఫ్యూజ్ అవుతుంది ఓకే ఆటోమేటిక్ ఇక్కడ ఏమవుతుందా పాజిటివ్ ఛార్జ్ క్రియేట్ అవుతుందనా ఇక్కడ వచ్చేసి నెగిటివ్ ఛార్జ్ ప్లస్ మైనస్ డైరెక్షన్ ఆఫ్ ఎలక్ట్రిక్ ఫీల్డ్ ఇది ఎలక్ట్రిక్ ఫీల్డ్ మ్యాగ్నిట్యూడ్ వచ్చి 15×10⁴ వోల్ట్ పర్ మీటర్ ఫ్రమ్ ఎన్ టు పి నన్ను ఎన్ టు
పియూన్ ఆల్రెడీ మనం డిస్కస్ చేసాం మీరు కావాలంటే వీడియోస్ చూసుకోవచ్చు లైక్ దిస్ సో ఫోర్త్ బిట్ వచ్చేసి ఇంపార్టెంట్ అన్న ఫోర్త్ బిట్ వచ్చి వెరీ మోస్ట్ ఇంపార్టెంట్ ఫోర్త్ బిట్ వచ్చి ఆప్షన్ 3 రైట్ అవు నెక్స్ట్ వన్ అన్న ప్రాబ్లం నెంబర్ 5 విచ్ ఆఫ్ ద ఫాలోయింగ్ జంక్షన్ డయోడ్స్ ఆర్ ఫార్వర్డ్ బయాస్డ్ అక్కడ మనకి ఒక 4 ఆప్షన్స్ ఇచ్చారా విచ్ ఆఫ్ ద ఫాలోయింగ్ జంక్షన్ డయోడ్స్ ఆర్ ఫార్వర్డ్ బయాస్డ్ సో మరి ఇక్కడ జారి చూడాలి వెరీ వెరీ మోస్ట్ ఇంపార్టెంట్ ఇది వెరీ వెరీ మోస్ట్ నంబర్ ఆఫ్ టైమ్స్ ఇచ్చారు ఎగ్జామ్ లో నంబర్ ఆఫ్ టైమ్స్ ఇచ్చారు సో ఏముందిరా ఏ వచ్చేసేసి ఇట్లా ఉంది అంతేకదా సో ఏకి +2 + 6 ఇచ్చారా +2 + 6 వోల్ట్స్ ఇదేంటిది పి రీజియన్ ఇదేంటిది ఎన్ రీజియన్ పీకి హై ఉంటే ఫార్వర్డ్ బయాస్ పీకి హై ఉంటే ఫార్వర్డ్ బయాస్ ఓకే హై ఉంటే కంపేర్ టు ఎన్ ఎంతో కంపేర్ చేసి పీకి హై ఉండాలి ఇక్కడ ఏముంది లో ఉంది అప్పుడు ఇదే బయాస్ ఇది రివర్స్ రివర్స్ బయాస్ ఇది కాదు నెక్స్ట్ బి చూద్దాం -2 - 4 ఉందా ఇది -2 నేనా ఇది -4 వోల్ట్స్ ఇది పి రీజియన్ ఇది ఎన్ రీజియన్ చూడండి -2 హైయర్ దీంతో కంపేర్ చేస్తే అంటే ఇది ఎక్కువ ఉంది కాబట్టి సో అంటే హైయర్ వాల్యూ కనెక్టెడ్ టు పాజిటివ్ టెర్మినల్ ఇస్తే ఇది సెట్ టు బి ఫార్వర్డ్ అవుతుంది ఫార్వర్డ్ బయాస్ అవుతుంది ఎప్పుడు కూడా గుర్తుపెట్టుకోండి బాగా పీక్ ఎప్పుడు కూడా పాజిటివ్ పొటెన్షియల్ ఇవ్వాలి ఎనకి ఎప్పుడు కూడా నెగిటివ్ పొటెన్షియల్ ఇవ్వాలి అంటే దాని మీనింగ్ పాజిటివ్ పొటెన్షియల్ అంటే మీనింగ్ ఏంటి హైయర్ పొటెన్షియల్ పీక్ ఎప్పుడు హైయర్ పొటెన్షియల్ ఎనకి ఎప్పుడు లోయర్ పొటెన్షియల్ ఇస్తే దట్ ఈస్ సెట్ టు బి ఫార్వర్డ్ బయాస్ అట్లా కాకుండా రివర్స్ ఉంటే దట్ ఈస్ సెట్ టు బి రివర్స్ బయాస్ అవుతుంది ఓకే ఇది ఫార్వర్డ్ బయాస్ నెక్స్ట్ సి చూడరా సి వచ్చి 3E1 ఏంటిది +3A + 1 వోల్ట్స్ ఇది పి నానా ఇది ఎన్ ఏ బయాస్ ఇది ఫార్వర్డ్ నెక్స్ట్ డి వద్దాం డికి వచ్చేసి నానా -7 - 2 వోల్ట్స్ -2 వోల్ట్స్ ఇది పిఏ ఇది ఎన్ రా ఏ బయాస్ ఇది ఇది -7 ఇది -2 ఇది లోయర్ వాల్యూ ఇది హైయర్ వాల్యూ కదా లోయర్ వాల్యూ ఉంది కాబట్టి దిస్ ఇస్ వాట్ రివర్స్ బయాస్ ఇప్పుడు అండి క్వశ్చన్ చూడండి విచ్ ఆఫ్ ద ఫాలోయింగ్ జంక్షన్ డయోడ్స్ ఆర్ ఫార్వర్డ్ బయాస్ ఏది ఫార్వర్డ్ రా బిఎండ్ సి ఆర్ ఫార్వర్డ్ బిఎండ్ సి ఆర్ ఫార్వర్డ్ బయాస్ సో ఆప్షన్ 2 నా రైట్ అవు ఓకే నేనా నెక్స్ట్ 6th ప్రాబ్లం చూడండి ఒకసారి దిస్ ఇస్ ఆల్సో సిమిలర్ విచ్ ఆఫ్ ద ఫాలోయింగ్ జంక్షన్ డయోడ్స్ ఆర్ రివర్స్ బయాస్ సో ఫస్ట్ ఆప్షన్ వచ్చేసి గ్రౌండ్ కొందనా తర్వాత ఆ పక్క +2 ఉంది సో దిస్ ఈస్ వాట్ పి రీజన్ అన్న దిస్ ఎన్ రీజన్ ఎన్ రీజన్ ఎంత ఉంది 0 ఉంది సారీ నాన్న పి రీజన్ ఎంత ఉంది 0 వోల్ట్స్ ఉంది అన్న గ్రౌండ్ అంటే గ్రౌండెడ్ 0 వోల్ట్స్ గ్రౌండ్ పొటెన్షియల్ ఆల్వేస్ 0 నాన్న సో నెగిటివ్ ఎంత ఉంది అన్న ఎన్ +2 ఉంది అంటే ఇది లోయర్ ఇది హైయర్ ఉంది కాబట్టి ఇది ఏ బయాస్ అవుతుందిరా దిస్ ఈస్ వాట్ రివర్స్ బయాస్ అవుతుంది ఇది రివర్స్ వాళ్ళు ఏమడిగారు విచ్ ఆఫ్ ద ఫాలోయింగ్ జంక్షన్ డయోడ్స్ ఆర్ రివర్స్ బయాస్ ఏది రివర్స్ బయాస్ అని అడిగారు ఇది రివర్స్ ఫస్ట్ది నెక్స్ట్ చూడండి ఒకసారి ఇది లో ఇది హై అంటే పి లో ఉంది పి లో ఉంటే బయాస్ రా రివర్స్ ఓకే నెక్స్ట్ 0 వోల్ట్ -8 వోల్ట్స్ ఇది గ్రౌండ్ కు ఉందని గ్రౌండ్ ఎట్ 0 పొటెన్షియల్ కాబట్టి పి ఎన్ 0 వోల్ట్స్ జాస్తి కాబట్టి ఇది ఫార్వర్డ్ రా ఫార్వర్డ్ బయాస్ ఏది చూడండి రా +3 0 వోల్ట్స్ ఇది కూడా ఏ బయాస్ నేనా ఈ హై ఉంటే ఫార్వర్డ్ బయాస్ వెరీ మోస్ట్ ఆఫ్ సో ఇప్పుడు రివర్స్ బయాస్ ఏ బి రివర్స్ బయాస్ సో 6th ఆప్షన్ వచ్చి ఏ అండ్ బి ఓన్లీ దట్ ఈస్ 1 రైట్ అవు ఇస్ ఆర్ వెరీ వెరీ మోస్ట్ ఇంపార్టెంట్ అది ఈ టైప్ నంబర్ ఆఫ్ టైమ్స్ అడిగారు నీట్ లో నంబర్ ఆఫ్ టైమ్స్ నెక్స్ట్ 7th రా
The junction diode shown in the figure is ideal and then the current in the circuit is there children. So what work it like children. So it will resistance children. That is what? 100 ohm. 100 ohm. This is plus 4 volts and this is plus 1 volts. Diode PN and this is ideal and then. బాగుర్తుపెట్టుకోండిరా ఫర్ ఆల్రెడీ చెప్పాను నేను ఐడియల్ డయోడ్స్ రెసిస్టెన్స్ ఎంత జీరో రెసిస్టెన్స్ అంటే ఫార్వర్డ్ రెసిస్టెన్స్ ఉండదు ఐడియల్ డయోడ్స్ రెసిస్టెన్స్ వచ్చేసి జీరో ఓకే ద జంక్షన్ డయోడ్ యాజ్ షోన్ ఇన్ ద ఫిగర్ ఈస్ ఐడియల్ ఓకే ద కరెంట్ ఇన్ ది సర్క్యూట్ అన్నాడు కరెంట్ ఇన్ ది సర్క్యూట్ అన్నాడు కాబట్టి సింపుల్ గా కరెంట్ ఇస్ ఈక్వల్ టు జస్ట్ డెల్టా వి బై ఆర్ ఐ ఇస్ ఈక్వల్ వి బై ఆర్ అకార్డింగ్ టు ఓమ్స్ లా డెల్టా ఏది చేంజ్ ఇన్ పొటెన్షియల్ అన్న 4 మైనస్ 1 డివైడెడ్ బై ఆర్ వచ్చేసి 100 3 బై 100 3 ఇంటూ 10 పవర్ మైనస్ 2 సో ఐ ఇస్ ఈక్వల్ టు 30 మిల్లీ ఆంప్స్ దట్ ఈస్ ద ఆన్సర్ నెక్స్ట్ 8th వన్ అన్న The current flows below circuit is forward resistance of the diode is 70 ohm each other. Sorry, the current from below circuit, the current from below circuit, if forward resistance of the diode is 30 ohm. Sorry, forward resistance, and each other RFO 30 ohm. And the diode is ideal cause. Diode is the ideal cause. So, plus 5 volts. సో ఇక్కడ ఒక రెసిస్టెన్స్ ఉంది నాన్న ఇక్కడ ఎంత ఉంది అంటే ప్లస్ 2 ఉంది ఇది 70 ఓం ఇచ్చాడు డయోడ్ ఫార్వర్డ్ రెసిస్టెన్స్ ఇచ్చాడు ఇట్ ఈస్ నాట్ ఏ ఐడియల్ అన్న ఇది ఐడియల్ కాదు ఈ డయోడ్ అనేది ఐడియల్ కాదు పి అండ్ ఎన్ టెర్మినల్స్ ద సర్క్యూట్ ఫ్రమ్ బిలో ఈ ఫార్వర్డ్ రెసిస్టెన్స్ ఆఫ్ ది డయోడ్ ఈస్ 30 ఓం అని అంటే కరెంట్ ఫైండ్ అవుట్ చేయాలి కరెంట్ ఫ్రమ్ బిలో సర్క్యూట్ ఇది 70 కదా ఓకే సో మనకి ఏంట్రా ఐ ఈజ్ ఈక్వల్ టు డెల్టా వి బై ఆర్ ప్లస్ ఆర్ఎఫ్ టోటల్ రెసిస్టెన్స్ అని చేంజ్ ఇన్ పొటెన్షియల్ ఎంత ఫైవ్ మైనస్ టూ త్రీ లోన ఆర్ ప్లస్ ఆర్ఎఫ్ 70 ప్లస్ 30 100 త్రీ ఇంటూ 10 పవర్ మైనస్ టూ 0.03 ఆంప్స్ రాయొచ్చు లేదా 30 మిల్లీ ఆంప్స్ రాయొచ్చు ఇందట్లాగే వాడు 0.03 ఆన్సర్ ఇచ్చాడు కాబట్టి సో ఆప్షన్ 1 ఫస్ట్ ఆప్షన్ ఓకేనా నెక్స్ట్ నెక్స్ట్ వన్ సెల్ ఆఫ్ ఈఎంఎఫ్ 4.5 వోల్ట్స్ సెల్ ఆఫ్ ఈఎంఎఫ్ ఇచ్చాడు 4.5 వోల్ట్స్ ఈస్ కనెక్టెడ్ టు జంక్షన్ డయోడ్ ఓకేనా అంటే ఎన్నోది ఇది 8th 9th వన్ రా This is a diode. This is what? Cell. ఇది EMFO అనుకుంటున్నాను ఎంత ఇచ్చాడు EMFO EMFO సెల్ వచ్చి 4.5 వోల్ట్స్ ఇచ్చాడు 4.5 వోల్ట్స్ ఓకేనా బాయ్ కరెంట్ PN ఓకే సెల్ ఆఫ్ EMF 4.5 వోల్ట్స్ ఈస్ కనెక్టెడ్ టు ఏ జంక్షన్ డయోడ్ హూస్ బ్యారియర్ పొటెన్షియల్ వచ్చేసి 0.7 వోల్ట్స్ ఇక్కడ ఉన్నటువంటి బ్యారియర్ పొటెన్షియల్ ఎంత VB VB వచ్చి 0.7 వోల్ట్స్ 0.7 వోల్ట్స్ వచ్చిందంటే బ్యారియర్ పొటెన్షియల్ మనకి దట్ ఈస్ సిలికాన్ అండ్ ఈజ్ మేడ్ అప్ ఆఫ్ సిలికాన్ జెర్మేనియం అయితే 0.3 వస్తుంది కాన్స్టెంట్ అది 0.7 ఫర్ సిలికాన్ ఓకే ఇఫ్ ద ఎక్స్టర్నల్ రెసిస్టెన్స్ ఇన్ సర్క్యూట్ ఈస్ విత్ ఎక్స్టర్నల్ రెసిస్టెన్స్ ఇన్ సర్క్యూట్ ఈస్ 190 ఓం సర్క్యూట్ ఎక్స్టర్నల్ రెసిస్టెన్స్ కూడా ఉందన్నారా అంటే ఇక్కడ ఒక రెసిస్టెన్స్ పెడదాం R వచ్చేసి 190 ఓం R is equal to 190 ఓం ఓకే ఓకే దెన్ ద కరెంట్ ఇన్ ది సర్క్యూట్ ఇస్ ఎలర్ ఇస్ ఎలర్ వి ఎంఎఫ్ 4.5 కనెక్టెడ్ టు ఏ జంక్షన్ డయోడ్ హూస్ వాల్యూ పొటెన్షియల్ వచ్చి 0.7 ఓకే ఇఫ్ ద ఎక్స్టర్నలైజేషన్ ఆఫ్ సర్క్యూట్ ఇస్ 190 ఓం ఓకే దెన్ కరెంట్ ఇన్ ది సర్క్యూట్ I is equal to జనరల్లీ E minus వాల్యూ పొటెన్షియల్ డివైడెడ్ పొటెన్షియల్ డిఫరెన్స్ అన్న బై R సో ఐ ఈజ్ ఈక్వల్ టు ఈ యంత్ర 4.5 వోల్ట్స్ అంటే డిఫరెన్స్ ఇది బ్యారియర్ వోల్టేజ్ సో ఈ 4.5 మనం అప్లై చేస్తానన్నా బ్యారియర్ వోల్టేజ్
ఎంత ఉంది అది 0.7 తీసుకుంది అక్కడ డ్రాప్ అయిపోయింది రిమైనింగ్ ట్రాన్స్ఫర్ అవుతుంది యాక్చువల్లీ సో 4.5 మైనస్ బ్యారియర్ వోల్టేజ్ అంటే 0.7 డివైడెడ్ బై ఆర్ అంటే 190 ఓకే ఐ ఈజ్ ఈక్వల్ టు ఎంత అయింది 3.8 ఆర్ ఓకే 3.8 డివైడెడ్ బై 190 దీన్ని మనం 38 × 10⁻¹ రాస్తున్నాను దీన్ని నేను 19 × 10⁻¹ రాశాను 19 ones are 19 twos సో ఐ ఈజ్ ఈక్వల్ ఎంత బై 2 × 10⁻¹ - 2 దట్ ఈస్ 0.02 ఆంప్స్ లేదా 20 mA ఎట్లయినా ఒకటి సో వాడు ఆప్షన్ 20 mA ఇచ్చాడు అది 20 mA మీరు ఒకసారి బాగా గుర్తుపెట్టుకోవాల్సింది ఏంటంటే పొటెన్షియల్ డిఫరెన్స్ అనేది కన్సిడర్ చేయాలి ఎప్పుడు కూడా నేను ఇక్కడ వచ్చే సప్లై ఎంత 4.5 ఇక్కడ డ్రాప్ అయ్యేది ఎంత 0.6 బ్యారియర్ వోల్టేజ్ ఏది అది అది బ్యారియర్ వోల్టేజ్ అంటే అక్కడ యాక్చువల్ అది లాస్ అయిపోతుంది రిమైనింగ్ వోల్టేజ్ ఆఫ్ సర్క్యూట్ నెట్ వోల్టేజ్ ఆఫ్ సర్క్యూట్ ఎంత అంటే 3.8 ఉంటుంది సర్క్యూట్లో అది బాగా గుర్తుపెట్టుకోవాలి నేను లిసన్ కేర్ఫుల్లీ సప్లై వోల్టేజ్ 4.5 బ్యారియర్ వోల్టేజ్ ఎంత డ్రాప్ అవుతుంది అంటే ఆ బ్యారియర్ దాటాలంటే మనం అక్కడ కొంత ఎనర్జీ సప్లై చేయాలి అంటే ఆ బ్యారియర్ని ఎలక్ట్రాన్స్ హోల్స్ క్రాస్ అవ్వాలంటే బేసికల్గా కొంత ఎనర్జీ ఇవ్వాలి కాబట్టి సో ఎంత ఎనర్జీ ఎంత పొటెన్షియల్ ఇవ్వాలి 0.7 అనేది తీసేసుకుంది అంటే అది అక్కడ లాస్ అవుతుంది ఇప్పుడు నెట్ ఎంత ఉంది సర్క్యూట్లో నెట్ ఎంత అంటే ఈ మైనస్ ఈబి ఈ మైనస్ విబి ఈ మైనస్ విబి ఓకే 4.5 - 0.7 దిస్ ఈస్ వాట్ నెట్ అంటే 3.8 వోల్టేజ్ ఉంది రెసిస్టెన్స్ వచ్చి 190 ఉంది ఆటోమేటిక్గా కరెంట్ వచ్చేసి ఓకేనా రైట్ నెక్స్ట్ 10th ప్రాబ్లం రా ఎన్ ఐడియల్ పిఎన్ జంక్షన్ డయోడ్ కెన్ విత్ స్టాండ్ ఐడియల్ పిఎన్ జంక్షన్ డయోడ్ అన్నాడు అంటే రెసిస్టెన్స్ ఎంత 0 ఫార్వర్డ్ రెసిస్టెన్స్ 0 అన్నాడు ఓకే ఐడియల్ పిఎన్ జంక్షన్ డయోడ్ కెన్ విత్ స్టాండ్ కరెంట్స్ అప్ టు 10 mA అండర్ ఫార్వర్డ్ బయాస్ ఫార్వర్డ్ బయాస్ లో అది ఎంత కరెంట్ ఫ్లో అవుతుంది 10 mA కరెంట్ ఫ్లో అవుతుంది అంటే ఇది ఫార్వర్డ్ కరెంట్ అనుకోండి ఓకే ద డయోడ్ హ్యాస్ ద పొటెన్షియల్ డిఫరెన్స్ ఆఫ్ డయోడ్ పొటెన్షియల్ రా 0.5 అంటే డయోడ్ పొటెన్షియల్ కాబట్టి విబి బ్యారియర్ పొటెన్షియల్ 0.5 వోల్ట్స్ ఇన్ విచ్ ద డయోడ్ పొటెన్షియల్ డిఫరెన్స్ ఆఫ్ 0.5 వోల్ట్స్ అక్రాస్ ఇట్ విచ్ ఈస్ అస్యూమ్ టు బి ఇండిపెండెంట్ ఆఫ్ కరెంట్ ఓకే వాట్ ఈస్ ద మ్యాక్సిమం వోల్టేజ్ ఆఫ్ ద బ్యాటరీ వాట్ ఈస్ ద మ్యాక్సిమం వోల్టేజ్ ఆఫ్ ద బ్యాటరీ యూజ్ ఇట్ టు ఫార్వర్డ్ బయాస్ The diode when resistance of 200 ohm is connected in series. Resistance R and the current 200 ohm ఇచ్చారు. అంటే సర్క్యూట్ ఒకసారి చూడండి. ఇది R, ఇది డయోడు, దిస్ ఇస్ ఐడియల్ అన్న దీనికి ఎటువంటి రెసిస్టెన్స్ లేదు. బ్యారియర్ మాత్రం బ్యారియర్ వోల్టేజ్ 0.5 ఉంది. ఫ్లో ఆఫ్ కరెంట్ వచ్చి ఎంత అవుతుంది? అయ్యి 10 mA అవుతుంది. ఓకే. దిస్ ఇస్ ద సెల్. సో వాడు అడిగాడు మొన్నే ఈ ఎంత అని. అంతే కదా మనం అడిగింది ఎస్ వాట్ ఈస్ ద మ్యాక్సిమం వోల్టేజ్ ఆఫ్ ద బ్యాటరీ యూజ్ టు ఫార్వర్డ్ బయాస్ సో ఇక్కడ ఎంత ఈఎంఎఫ్ అనేది యూజ్ చేస్తారు వోల్టేజ్ అనేది యూజ్ చేస్తారని అడిగారు మనల్ని సో మనకి ఏంటో ఫార్ములా ఈజ్ ఈక్వల్ టు ఈ మైనస్ విబి బై ఆర్ గా దీని ఫార్వర్డ్ రెసిస్టెన్స్ ఉందా ఫార్వర్డ్ రెసిస్టెన్స్ 0 ఫార్వర్డ్ రెసిస్టెన్స్ కూడా ఉంటే దాన్ని యాడ్ చేస్తాం టోటల్ రెసిస్టెన్స్ తీసుకోవాల్సింది ఓకే అది లేదు కాబట్టి ఓకే అయ్యంత్ర 10 mA ఫ్లో అవుతుంది ఈ అన్నోన్ వాల్యూ విబి ఎంత్రానా 0.5 ఓకే వాట్ ఇస్ ద వాల్యూ ఆఫ్ ఆర్ రా 200 ఓకే అంటే 2 × 10⁻² కదా సో ఇది ఎంత అవుతుందిరా 10⁻ జనరల్లీ -2 ఇది ఓకే ఇది 2 × 10⁻² గెటింగ్ క్యాన్సిల్ దట్ ఈస్ ఈక్వల్ టు ఈ మైనస్ 0.5 సో ఈజ్ ఈక్వల్ ఎంత బై జస్ట్ 2.5 వోల్ట్స్ దట్ ఈస్ ద ఆన్సర్ 0.5 ఈ సైడ్ వస్తే ఎంత అవుతుందిరా 2.5 2 + 0.5 2 + 0.5 2.5 వోల్ట్స్ ఈఎంఎఫ్ ఓకే నెక్స్ట్ 11th బిట్రా ప్రాబ్లం నెంబర్ 11 ఇక్కడ ఒక సర్క్యూట్ ఇచ్చాడు కదా క్యాలిక్యులేటర్ వాల్యూ ఆఫ్ ఆర్ ఇఫ్ ద మ్యాక్సిమం వాల్యూ ఆఫ్ ఫార్వర్డ్ కరెంట్ ఆఫ్ ద డయోడ్ ఈస్ మ్యాక్సిమం వాల్యూ ఆఫ్ ఫార్వర్డ్ కరెంట్ ఆఫ్ ద డయోడ్ ఈస్ ఫార్వర్డ్ కరెంట్ ఆఫ్ ద డయోడ్ ఈస్ ఎంత ఇచ్చాడు 100 mA 100 mA ఓకే వెన్ ద డయోడ్ ఈస్ జెర్మేనియం అన్నాడు
germanium barium potassium ఎంత బాయ్ 0.3 ఆల్్రెడీ ఐ టోల్డ్ యు vb ఫర్ germanium 0.3 వోల్ట్స్ ఓకే బాగానే ఉంది కరెక్ట్ వాల్యూ ఆర్ ఆర్ వాల్యూ కావాలి సర్క్యూట్ రాస్తున్నారు ఒకసారి జార్ చూడండి సర్క్యూట్ దిస్ ఇస్ ది సర్క్యూట్ This is R, okay. This is what IE, VB को इच्छा. This is E, okay ना. मान E यंत्र इच्छा माँ 1.5 volts इच्छा. 1.5 volts इच्छा. Current already flow होती है. What is the value of R? What is the value of R? Enter I is equal to E minus VB by R आएगा. I value 100 आएगा. मिली का था. E 1.5 minus VB, VB value 0.3 da by R. So R is equal to 1.2 na divided by yantra. So 10 power minus 1 meter. And just 12 ohm ra answer. Ita na 12 ohm. Okay. Option 1 na by 12 ohm. So 11 completed na next 12 raaskondadi ante meeru aa problems ni chusukunte raaskovali problems mee mundu pettukoni raaskovali nanu easy ga ante mattu very easy na anni bits kuda transistor kuda very easy ne ఈ చాప్టర్ లో వెరీ ఈజీ 5 బిట్స్ వస్తాయి మాక్సిమం 5 ఓకే నెక్స్ట్ 12 తో ఉంటా ఇన్ ఏ పిఎన్ జంక్షన్ ద డిప్లిషన్ రీజన్ ఇస్ ఇన్ ఏ పిఎన్ జంక్షన్ ద డిప్లిషన్ రీజన్ 400 నానోమీటర్ ఇచ్చారు అంటే దట్ ఇస్ విడ్త్ 400 నానోమీటర్ ఇచ్చారు ఇన్ ఏ పిఎన్ జంక్షన్ డిప్లిషన్ రీజన్ 400 నానోమీటర్ వైడ్ ఎలక్ట్రిక్ ఫీల్డ్ ఆఫ్ 5 × 10⁵ ఎలక్ట్రిక్ ఫీల్డ్ కూడా ఇచ్చారా 5 × 10⁵ వోల్ట్ పర్ మీటర్ ఓకే ఎగ్జిస్ట్ ఇన్ ఇట్ వాట్ షుడ్ బి ద మినిమం కైనెటిక్ ఎనర్జీ ఆఫ్ కండక్షన్ ఎలక్ట్రాన్స్ వాట్ షుడ్ బి ద మినిమం కైనెటిక్ ఎనర్జీ ఆఫ్ కండక్షన్ ఎలక్ట్రాన్స్ విచ్ కెన్ డిఫ్యూజ్ ఫ్రమ్ ద n సైడ్ టు p సైడ్ ओके ना मिनिमम करंट एनर्जी अंटे इदि ఒకసారి జాగ్రత్తగా బాయ్ ఇది పిఎన్ జంక్షన్ డయోడ్ ఓకే బానే ఉంది లైక్ దిస్ ఇది ఎన్ రీజియన్ ఇది పి రీజియన్ రా ఇక్కడ ఏమంటరా ఎలక్ట్రాన్స్ ఉంది ఇక్కడ ఏమంటే బాయ్ హోల్స్ ఉంది ఓకేనా ఓకే సో ఇది బ్యారియర్ పొటెన్షియల్ అనుకోండి అంతేగా ఇది బ్యారియర్ పొటెన్షియల్ ఓకే సో ఎలక్ట్రాన్స్ ఇది డిఫ్యూజ్ అవ్వాలి అంటే ఎంత మినిమం కైనెటిక్ ఎనర్జీ కావాలి అంటే మినిమం కైనెటిక్ ఎనర్జీ అంటే ఏంట్రా కైనెటిక్ ఎనర్జీ ఎలక్ట్రాన్ వోల్ట్స్ ఈక్వల్ స్టాపింగ్ పొటెన్షియల్ వోల్ట్స్ ఏగా ఇది స్టాపింగ్ పొటెన్షియల్ అనుకుంటే చాలు మినిమం కైనెటిక్ ఎనర్జీ కావాలి అంటే మనకి ఇక్కడ ఈ బ్యారియర్ పొటెన్షియల్ ఎంత ఉందో తెలుసు సరిపోతుంది ఓకే బ్యారియర్ పొటెన్షియల్ ఎంత ఉంది v is equal to ఏదో ఫార్ములా అసలు e is equal to ఫార్ములా ఏంది v by d ఏగా ओके दीका v इज ईक्वल e इंटू डी v इज ईक्वल e वाल्यू एंतरा 5 × 10⁵ d वाल्यू 4 × 10⁻⁷ अंतगा v इज ईक्वल 20 × 10⁴ ऑफ एंत -2 v इज ईक्वल 0.2 वोल्ट्स वोल्टेज इधर बैरियर वोल्टेज मैं दी क కైనెటిక్ ఎనర్జీ ఎలక్ట్రాన్ వోల్ట్స్ ఇస్ ఈక్వల్ టు స్టాపింగ్ పొటెన్షియల్ వోల్ట్స్ ఏగా సో దీనిని k is equal to వేరేచ మనం 0.2 ఎలక్ట్రాన్ వోల్ట్స్ దట్ ఇస్ ఆన్సర్ మినిమం కైనెటిక్ ఎనర్జీ ఎంత ఉండాలి ఎందుకంటే బ్యారియర్ పొటెన్షియల్ ఎంత ఉంది ఓకే 0.2 ఎలక్ట్రాన్ వోల్ట్స్ ఓకేనా అర్థమైంది చెప్పింది ఇక్కడ బ్యారియర్ పొటెన్షియల్ ఈ బ్యారియర్ దాటాలి అంటే ఎంత కైనెటిక్ ఎనర్జీ కావాలి బ్యారియర్ దాటాలంటే ఎంత కైనెటిక్ ఎనర్జీ కావాలి ముందు అసలు బ్యారియర్ వోల్టేజ్ ఎంత బ్యారియర్ వోల్టేజ్ 0.2 బ్యారియర్ వోల్టేజ్ ఎంత 0.2 వోల్టేజ్ వచ్చింది వోల్టేజ్ అంటే స్టాపింగ్ పొటెన్షియల్ అనుకోండి ఫర్ ఎగ్జాంపుల్
స్టాంపింగ్ పొడిషన్ చేస్తే కరెంట్ కరెంట్ వచ్చింది కదా, స్టాంపింగ్ పొడిషన్లే కరెంట్ కరెంట్. బట్ ఇది ఎలక్ట్రాన్ వోల్ట్స్, ఇది అదేమో వోల్ట్స్. మనకి ఎడ్యుకేషన్ మ్యాటర్లో ఆల్రెడీ డిస్కస్ చేసాం. ఓకే, దట్ ఈస్ ద ఆన్సర్. నెక్స్ట్ 12th వన్ కంప్లీటెడ్. 13 ప్రాబ్లం నెంబర్ 13 అన్నా. ప్రాబ్లం నెంబర్ 13 చూడండి జాగ్రత్తగా. ఇన్ ఏ పిఎన్ జంక్షన్ పొటెన్షియల్ బ్యారియర్ ఆఫ్ 250, ఎంత ఉంది పొటెన్షియల్ బ్యారియర్? 250 మిల్లీ ఎలక్ట్రాన్ వోల్ట్స్ ఇచ్చాడు. ఇక్కడ నేను డ్రా చేస్తున్నాను, అసలు మీకు ఆరామంగా ఉంటుంది. ఓకే, బాగానే ఉంది. ఇది బ్యారియర్ వోల్టేజ్ రా, ఎంత ఇచ్చాడు రా? 250 ఎలక్ట్రాన్ మిల్లీ ఎలక్ట్రాన్ వోల్ట్స్ ఇచ్చాడు. ఓకే, జాగ్రత్త చూడండి. 250 మిల్లీ ఎలక్ట్రాన్ వోల్ట్స్ ఇచ్చాడు. ఎగ్జిస్ట్ అక్రాస్ ద జంక్షన్. ఓకే, ఏ హోల్ విత్ ఏ కైనెటిక్ ఎనర్జీ ఆఫ్ 300 మెగా ఎలక్ట్రాన్ వోల్ట్స్ అప్రోచెస్ ద జంక్షన్. ఈ అంటే ఇది పి కదా, ఇది ఇది ఎన్ కదా, ఇది హోల్ అని. హోల్ ఈ డైరెక్షన్లో మూవ్ అవుతుంది, జంక్షన్ క్రాస్ అవ్వడానికి ఈ డైరెక్షన్లో మూవ్ అవుతుంది. అయితే హోల్ కైనెటిక్ ఎనర్జీ దాన్ని దాటాలంటే, హోల్ కైనెటిక్ ఎనర్జీ ఎంత ఉంది అంటే, ఎంత ఇచ్చాడంటే, ఎ హోల్ విత్ ఎ కైనెటిక్ ఎనర్జీ ఆఫ్ 300 మిల్లీ ఎలక్ట్రాన్ వోల్ట్స్ అప్రోచెస్ ద జంక్షన్. 300 మిల్లీ ఎలక్ట్రాన్ వోల్ట్స్తో అప్రోచ్ అవుతుంది జంక్షన్ని, జంక్షన్ అప్రోచ్ అవుతుంది. ఇక్కడే ఉంటాయి ఎలక్ట్రాన్స్ కదా, ఇక్కడే ఉంటాయి హోల్స్ కదా. ఓకే, ఈ జంక్షన్ క్రాస్ అవడానికి వెళ్తుంది, త్రీ ఇంత ఇంత ఎనర్జీకి వెళ్తుంది. ఓకే, బాగానే ఉంది. ఫైండ్ ద కైనెటిక్ ఎనర్జీ ఆఫ్ ద హోల్ వెన్ ఇట్ ఇస్ క్రాస్ ద జంక్షన్. ఇఫ్ ద హోల్ అప్రోచ్ ద జంక్షన్ ఫ్రమ్ పి సైడ్, ఇఫ్ ద హోల్ అప్రోచ్ ద జంక్షన్ ఫ్రమ్ పి సైడ్, ఇంకా అప్రోచ్ అయింది రా హోల్. ఓకే, అల్టిమేట్గా దీన్ని ఇంకా దీనికి క్రాస్ అయింది అక్కడ, ఇక్కడికి వచ్చేసింది. ఇక్కడికి వచ్చిందంటే ఎంత కరెంట్ ఎనర్జీతో బయటకు వస్తుంది, ఎంత కరెంట్ వస్తుంది? బ్యారియర్ పొటెన్షియల్ ఎంత? 250. దీనికి ఉన్న ఎనర్జీ ఎంత? 300. 300 ఎలక్ట్రాన్ వోల్ట్స్ ఎనర్జీ వెళ్ళి దీనికి క్రాస్ అయింది. క్రాస్ అయినప్పుడు అక్కడ ఎంత అయిపోతుంది? దాని ఎనర్జీ ఎంత లాస్ అవుతుంది? 250 లాస్ అవుతుంది. ఓన్లీ 50 మిల్లీ ఎలక్ట్రాన్ వోల్ట్స్తో బయటకు వస్తుంది, అంతే అంతే కదా. ఇప్పుడు ఫర్ ఎగ్జాంపుల్ ఒక హిల్ ఉందిరా, ఇప్పుడు నేను ఇక్కడ ఉన్నాను, ఇది హిల్ ఉంది, నాకు ఒక 300 వోల్ట్స్ ఎలక్ట్రాన్ వోల్ట్స్ ఎనర్జీ ఉంది. హిల్ నాకు ఎక్కాలంటే, హిల్ నేను బైక్, ఈ హిల్ హిల్ ఎక్కాలంటే నేను 250 ఎలక్ట్రాన్ వోల్ట్స్ కావాలి. నా దగ్గర ఎంత ఉంది? 300 ఉంది. నేను ఎక్కాను, నాకు ఎంత లాస్ అయింది? 250 లాస్ అయిపోయింది కదా. 300లో 250 పోతే ఈ పక్కకు వచ్చినప్పుడు నాకు ఎంత ఎనర్జీ ఉంటుంది? 50 ఉంటుంది. ఇక్కడికి వచ్చేసా అల్టిమేట్గా ఈ ఎనర్జీ అయితే ఇక్కడికి వచ్చేసాను. ఓకేనా? సో ఆన్సర్ ఎంత? 50 మిల్లీ ఎలక్ట్రాన్ వోల్ట్స్, దట్ ఈస్ ద ఆన్సర్. సో అంతే కదా. సో కైనెటిక్ ఎనర్జీ, సో కైనెటిక్ ఎనర్జీ లాస్ వచ్చి 250 లాస్ అయిపోతుంది. దెన్ ఫైనల్ కైనెటిక్ ఎనర్జీ ఆఫ్ ద హోల్ ఈజ్ ఈక్వల్ టు ఎంత? 300 మైనస్ 250, దట్ ఈస్ ఈక్వల్ టు 50 మిల్లీ ఎలక్ట్రాన్ వోల్ట్స్, లైక్ దట్. సో దట్ ఈస్ ద ఆన్సర్ అనే మిల్లీ ఎలక్ట్రాన్ వోల్ట్స్ ఆ పక్క వస్తుంది. వాళ్ళు అడిగింది అదే, ఫైండ్ ద కైనెటిక్ ఎనర్జీ ఆఫ్ ద హోల్ వెన్ ఇట్ ఈస్ క్రాస్ ద జంక్షన్. సో కైనెటిక్ ఎనర్జీ ఆఫ్ ద హోల్ వెన్ ఇట్ ఈస్ క్రాస్ ద జంక్షన్, క్రాస్ ద జంక్షన్, జంక్షన్ క్రాస్ అయిన తర్వాత నా కైనెటిక్ ఎనర్జీ ఎంత అంటే ఇంత 250 లాస్ అవుతుంది ఆటోమేటిక్. ఓకేనా? ఓకే, రైట్. నెక్స్ట్ వన్ అన్న, ప్రాబ్లం నెంబర్ 13 కంప్లీటెడ్. 14 జాగ్రత్త ఉంటుంది. ప్రాబ్లం నెంబర్ 14 అన్న, వెన్ ఏ పిఎన్ జంక్షన్ రివర్స్ బయాస్, వెన్ ఏ పిఎన్ జంక్షన్ రివర్స్ బయాస్, ద కరెంట్ బికమ్స్ ఆల్మోస్ట్ కాన్స్టెంట్. వెన్ ఏ పిఎన్ జంక్షన్ రివర్స్ బయాస్, ద కరెంట్ బికమ్స్ ఆల్మోస్ట్ కాన్స్టెంట్ ఎట్ 25 మైక్రో ఆంప్స్ అన్నమాట. రివర్స్ బయాస్ లో కరెంట్ డ్యూ టు ఓన్లీ మైనారిటీ ఛార్జ్ క్యారియర్స్, దట్ ఈస్ వాట్ కరెంట్ డ్రిఫ్ట్ కరెంట్ అంటుంది. ఓకే, వెన్ ఇట్ ఈస్ ఫార్వర్డ్ బయాస్ ఎట్ 200 మిల్లీ వోల్ట్స్, ఏ కరెంట్ ఆఫ్ 75 మైక్రో ఆంప్స్ ఈస్ అబ్టైన్డ్.
ఫార్డ్ వైస్ టోటల్ కరెంట్ ఎంత అవుతుంది 75 మైక్రో ఆంప్స్ అవుతుంది. ఫైండ్ ద మాగ్నిట్యూడ్ ఆఫ్ డిఫ్యూజన్ కరెంట్ వెన్ ద డయోడ్ ఈస్ అన్బయాస్డ్. డయోడ్ అన్బయాస్డ్ లో ఉంది అంటే మీనింగ్ ఏదా అంటే డ్రిఫ్ట్ కరెంట్ ఈక్వల్ డిఫ్యూజన్ కరెంటే కదా, అంతే కదా. డ్రిఫ్ట్ కరెంట్ డిఫ్యూజన్ కరెంట్ సేమే. అసలు అన్బయాస్ లో కరెంటే ఫ్లో అవ్వదు, అసలు బయాసింగే లేదు. బయాసింగ్ లేదన్నప్పుడు ఇప్పుడు బయాసింగే లేదు అంటే అక్కడ డ్రిఫ్ట్ కరెంట్ డిఫ్యూజన్ కరెంట్ రెండు ఒకటే. చూడండి జాగ్రత్తగా, ఫర్ అన్బయాస్డ్ అన్బయాస్డ్ పిఎన్ జంక్షన్ డ్రిఫ్ట్ కరెంట్ అన్నా అదే, డిఫ్యూజన్ కరెంట్ అన్నా అదే. డ్రిఫ్ట్ కరెంట్ ఈజ్ ఈక్వల్ టు డిఫ్యూజన్ కరెంట్, డిఫ్యూజన్ కరెంట్ రెండు ఈక్వలేగా. సో నెట్ అన్నప్పుడు ఏమవుతుంది, జీరో అవుతుంది. అది ఈ పక్క వచ్చిన ఆటోమేటిక్గా జీరో అవుతుంది. అన్బయాస్డ్లో మామూలుగా మనకి కరెంట్ అనేది అన్బయాస్డ్లో ఫ్లో అవ్వదు. ఓకే, సో బయాసింగ్ లేదు, డిఫ్యూజన్ కరెంట్ ఈక్వల్ డ్రిఫ్ట్ కరెంట్ అక్కడ. సో నెట్ కరెంట్ వచ్చేసి ఏమవుతుంది ఆటోమేటిక్గా ఇది జీరో, కరెంట్ ఫ్లో అవుతుంది అసలు అన్బయాస్లో. నెక్స్ట్ డిఫ్యూజన్ కరెంట్ ఎంత అని అంటాడు, డిఫ్యూజన్ కరెంట్ ఎంత అని. ఓకేనా, డిఫ్యూజన్ కరెంట్ కానీ డ్రిఫ్ట్ కరెంట్ కానీ అన్బయాస్లో జీరో. ఓకే నెక్స్ట్ ఏంది, ఫస్ట్ అయిపోయింది. నెక్స్ట్ అందులోనే ఇంకొకటి అడిగాడు, ఏమడిగాడు అబ్బాయి, డిఫ్యూజన్ కరెంట్ వెన్ ద డయోడ్ ఈస్ ఏ వచ్చి అన్బయాస్, అన్బయాస్లో ఉంటే జీరోరా. బి చూద్దాం, బి అన్నాడు డిఫ్యూజన్ కరెంట్ వెన్ ద డయోడ్ ఈస్ రివర్స్ బయాస్ ఎట్ 200 మిల్లీ వోల్ట్స్ అన్నాడు. ఓకేనా, ఏమన్నాడు డిఫ్యూజన్ కరెంట్ ఫైండ్ ద మాగ్నిట్యూడ్ ఆఫ్ డిఫ్యూజన్ కరెంట్ వెన్ ద డయోడ్ ఈస్ రివర్స్ బయాస్ ఎట్ 200 మిల్లీ వోల్ట్స్ ఇచ్చాడు. 200 మిల్లీ వోల్ట్స్ ఇచ్చినప్పుడు డిఫ్యూజన్ కరెంట్ ఏది రివర్స్ బయాస్లో. సో రివర్స్ బయాస్ డిఫ్యూజన్ కరెంట్ ఎంత, బేసికల్గా మనకి రివర్స్ బయాస్లో ఇక డిఫ్యూజన్ కరెంట్ అన్నది డ్రిఫ్ట్ కరెంట్ అన్నది అంతా ఒకటే కదా. ఫర్ రివర్స్ బయాస్ అంటే దట్ ఈస్ రివర్స్ బయాస్లో ఇక్కడ కరెంట్ డ్యూ టు రివర్స్ బయాస్ కరెంట్ అనేది కరెంట్ డ్యూ టు దేని ద్వారా ఫ్లో అవుతుందా, రివర్స్ బయాస్ కరెంట్ డ్యూ టు మైనారిటీ ఛార్జ్ క్యారియర్స్ అంటే మైనారిటీ ఛార్జ్ క్యారియర్స్. మైనారిటీ ఛార్జ్ క్యారియర్ ద్వారా కరెంట్ ఫ్లో అవుతుంది అంతేనా, మైనారిటీ ఛార్జ్ క్యారియర్ ద్వారా కరెంట్ ఫ్లో అవుతుంది కాబట్టి. సో మనకి ఇక్కడ ఒకసారి ఇచ్చేద్దాం, ఒకసారి చూడండి ఇక్కడ, ఇక్కడ మీకు ఇట్లా కూడా చెప్పచ్చు మనం దీన్ని అన్బయాస్డ్ పిఎన్ జంక్షన్లో. ఎందుకంటే మనకి ఆప్షన్స్లో వాడు మనకి ఆప్షన్ 2 ఇచ్చాడు కదా. సో మనం ఇటు చెప్తా చూడండి, మన అన్బయాస్డ్ పిఎన్ జంక్షన్ డ్రిఫ్ట్ కరెంట్ అన్నది డిఫ్యూజన్ కరెంట్ అన్నది బోత్ ఆర్ ఈక్వల్ అయ్యి కాబట్టి దీన్ని మనం 25 కాదు. ఎందుకంటే డ్రిఫ్ట్ కరెంట్ ఎంత ఇచ్చాడు, 25 ఇచ్చాడు. 25 అన్బయాస్ వెళ్ళేది అంటే కరెంట్ వెళ్ళదో, జస్ట్ వెరీ వెరీ స్మాల్. ఎందుకంటే అన్బయాస్ అంటే ఆల్రెడీ పిఎన్ జంక్షన్ ఫామ్ అయింది, సమ్ హోల్స్ ఆర్ క్రాస్ ది జంక్షన్, సమ్ ఎలక్ట్రాన్స్ ఆర్ క్రాస్ ది జంక్షన్, డ్యూ టు దట్ డిఫ్యూజన్ కరెంట్ అనేది బేసికల్ గా రన్ అయింది. ఓకే, సో అది 25 మైక్రో ఆంప్స్ అనుకోండి, 25 మైక్రో ఆంప్స్ అనుకోండి. తర్వాత ఏమడిగాడు, తర్వాత వాడేమడిగాడంటే ఫైనల్ మాగ్నిట్యూడ్ డిఫ్యూజన్ కరెంట్ విత్ డయోడ్ ఈస్ రివర్స్ బయాస్ అని. డయోడ్ రివర్స్ బయాస్ లో ఉంటే డిఫ్యూజన్ కరెంట్ ఏంటంటే డ్రిఫ్ట్ కరెంట్ ఉంటుంది. సో ఇన్ రివర్స్ బయాస్, ఇన్ రివర్స్ బయాస్ కరెంట్ డ్యూ టు మైనారిటీ ఛార్జ్ క్యారియర్స్ దట్ ఈస్ డ్రిఫ్ట్ కరెంట్ ఓన్లీ, డ్రిఫ్ట్ కరెంట్ ఓన్లీ, ఓన్లీ డ్రిఫ్ట్ కరెంట్ ఫ్లో అయిద్దిరా. మరి డిఫ్యూజన్ కరెంట్ ఎంత అంటే డిఫ్యూజన్ కరెంట్ ఉండదు కాబట్టి జీరో. డిఫ్యూజన్ కరెంట్ ఈజ్ జీరో అయిపోయింది, ఇది బీరా. అర్థమైంది చెప్పింది, ఫార్వర్డ్ బయాస్ లో, సారీ అవుతుంది అన్బయాస్ పిఎన్ జంక్షన్ లో అంటే బయాసింగ్ ఏం లేదు, ఓన్లీ డిఫ్యూషన్ లేదు, ఫామ్ అయింది అంతే. ఈ ఫామ్ అయినప్పుడు ఎలక్ట్రాన్ హోల్స్ కొన్ని బేసికల్ గా క్రాస్ అవుతాయి, స్టడీ షేప్ వస్తాయి, అక్కడ డ్రిఫ్ట్ కరెంట్ అయినా అది డిఫ్యూజన్ కరెంట్ అయినా అది అంతా ఒకటే ఒకటే కాబట్టి అది మినిమం ఉండేది కాబట్టి డ్రిఫ్ట్ కరెంట్ ఎంత అంటే 25, అదే డిఫ్యూజన్ కరెంట్ కూడా.
డిఫ్యూజన్ కరెంట్ ఇన్ అన్బయాస్ లో 25. తర్వాత వాళ్ళు అడిగాడు వాట్ ఈస్ ద డిఫ్యూజన్ కరెంట్ ఇన్ రివర్స్ బయాస్. రివర్స్ బయాస్ లో డిఫ్యూజన్ కరెంట్ ఉండదు, డ్రిఫ్ట్ కరెంటే ఉంటుంది. సో డిఫ్యూజన్ కరెంట్ ఇన్ రివర్స్ బయాస్ జీరో. నెక్స్ట్ సి కొద్దాం, సిఏ అడిగాడు చూద్దాం సార్. ఏమడిగాడు సిఏ, వాట్ ఈస్ ద మాగ్నిట్యూడ్ ఆఫ్ డిఫ్యూజన్ కరెంట్ ఇన్ ద డయోడ్ ఈస్ ఫార్వర్డ్ బయాస్. ఫార్వర్డ్ బయాస్ ఉన్నప్పుడు డిఫ్యూజన్ కరెంట్ ఎంత అని, ఫార్వర్డ్ బయాస్ ఉన్నప్పుడు డిఫ్యూజన్ కరెంట్ ఎంత అని జాగ్రత్త చూడండి. ఇప్పుడు వాడు ఇచ్చాడు ఒకసారి చూడండి, టోటల్ కరెంట్ ఎంత అసలు. టోటల్ కరెంట్ వచ్చి, టోటల్ కరెంట్ ఈజ్ ఈక్వల్ టు డిఫ్యూజన్ కరెంట్ ప్లస్ డ్రిఫ్ట్ కరెంట్. అదేగా టోటల్ కరెంట్ ఈక్వల్ డిఫ్యూజన్ కరెంట్ ప్లస్ డ్రిఫ్ట్ కరెంట్. ఓకే బాగానే ఉంది. వాడు ఏమన్నాడు చూడండి, when it is followed by as at 200 millivolts a current of 75 microamps is obtained. Followed by as total current enta ante 75 microamps flow avutundanta, 75 microamps flow avutundanta. Okay baage undi total current. Adi drift current, idendi diffusion current manu kalukovasindi. Are meeku already cheppanu diffusion current డిఫ్యూజన్ కరెంట్ డ్రిఫ్ట్ కరెంట్ బోత్ ఆర్ ఆపోజిట్ కాబట్టి దీన్ని ఇక్కడ మనం మైనస్ తీసుకోవాలి. బోత్ ఆర్ ఆపోజిట్ కదా, డ్రిఫ్ట్ కరెంట్ ఈజ్ ఆపోజిట్ టు ద డిఫ్యూజన్ కరెంట్. ఇది డిఫ్యూజన్ కరెంట్, ఇది డ్రిఫ్ట్ కరెంట్. ఎన్ ఇంకా పీక్ వస్తుందిరా, ఎన్ ఇంకా పీక్ వచ్చేది డిఫ్యూజన్ కరెంట్, పీ ఇంకా ఎన్ తెలియదు, దీనికి ఎందుకెళ్ళదే కరెంట్ డ్రిఫ్ట్ కరెంట్. ఓకే బాగానే ఉంది. సో డిఫ్యూజన్ కరెంట్ మైనస్ డ్రిఫ్ట్ కరెంట్ అంతా 25 కదరా మైక్రో ఆంప్సేగా. ఈ పక్క వస్తే డిఫ్యూజన్ కరెంట్ ఇన్ ఫార్వర్డ్ బయాస్ సో ఎంత అవుతుందిరా, ఈ ప్లస్ అవుతుంది కాబట్టి 100 మైక్రో ఆంప్స్ అవుతుంది. ఓకేనా, అర్థమైందా? సో టోటల్ కరెంట్ ఇస్ ఈక్వల్ టు డిఫ్యూజన్ కరెంట్ అండ్ డ్రిఫ్ట్ కరెంట్. ఓకే అయితే బోధ ఆపోజిట్ కాబట్టి మైనస్ తీసుకున్నాం. టోటల్ కరెంట్ వాడు ఆల్రెడీ ఇచ్చాడు 75 ఫ్లో అవుతుంది ఫార్వర్డ్ బయాస్ లో అని, 75 టోటల్ కరెంట్ ఫ్లో అవుతుంది కాబట్టి సో డిఫ్యూజన్ కరెంట్ మైనస్ డ్రిఫ్ట్ కరెంట్ 25 కాబట్టి ఈ పక్క వస్తే డిఫ్యూజన్ కరెంట్ వచ్చి 100 మైక్రో ఆంప్స్ అవుతుంది. సో 25 జీరో 100 మైక్రో ఆంప్స్. ఓకే కదా, దట్ ఈస్ ద ఆప్షన్ 14. 14 ఆప్షన్ వచ్చేసి సెకండ్ వన్, జాగ్రత్త రాసుకోండి. ఓకే 15. ఓకే అర్థమైంది కదనా, ఈజీనే, ఇబ్బంది ఏం లేదు. అన్బయాసుల్లో 2:1 డ్రిఫ్ట్ కరెంట్ అన్నది డిఫ్యూజన్ కరెంట్ అన్నది. సో డిఫ్యూజన్ కరెంట్ ఎంత అంటే, ఎందుకు డ్రిఫ్ట్ కరెంట్ కన్సిడర్ చేసాము మనం, ఎందుకంటే అసలు కరెంట్ అనేది వెరీ వెరీ స్మాల్ మైక్రోలో ఫ్లో అవుతుంది, డ్రిఫ్ట్ కరెంటే కన్సిడర్ చేయాలి, అదే డిఫ్యూజన్ కరెంట్ కూడా, అందువల్ల 25 అయింది. రివర్స్ బయాస్ లో ఉండేది డ్రిఫ్ట్ కరెంట్, డిఫ్యూజన్ కరెంట్ ఉండదు. సో డిఫ్యూజన్ కరెంట్ జీరో. నెక్స్ట్ వాడు ఫార్వర్డ్ బయాస్ లో టోటల్ కరెంట్ ఇచ్చాడు మనకి, టోటల్ కరెంట్ ఈక్వల్ టు డ్రిఫ్ట్ కరెంట్, డిఫ్యూజన్ కరెంట్ ఉండదు కాబట్టి డిఫ్యూజన్ కరెంట్ మైనస్ డ్రిఫ్ట్ కరెంట్. మైనస్ ఎందుకు చేశాను, మామూలు అయితే యాడ్ చేయాలి, ఎందుకు చేశాను, రెండు ఆపోజిట్ ఉంది. ఓకే నెక్స్ట్ 15. ఫైండ్ ద కరెంట్ టు ద రెసిస్టెన్స్ ఇన్ ద సర్క్యూట్ షోన్ ఇన్ ద ఫిగర్. ఐడియల్ డయోడ్స్ అన్నాడు బాయ్, డయోడ్స్ ఆర్ ఐడియల్. ఐడియల్ డయోడ్స్ అంటే దేర్ ఇస్ నో రెసిస్టెన్స్, కరెంట్ ఫ్లో అవుతుంది కంప్లీట్గా, ఫ్లో అవుతుంది ఎంత వెళ్తుందో అంత వెళ్ళిపోతుంది, కంప్లీట్గా ఫ్లో అవుతుంది కరెంట్. ఫైండ్ ద కరెంట్స్ త్రూ ద రెసిస్టెన్సెస్ ఇన్ ద సర్క్యూట్ షోన్ ఇన్ ద ఫిగర్. ఓకేనా, ఫైండ్ ద కరెంట్ అంటే కరెంట్ త్రూ ద రెసిస్టెన్సెస్ ఇన్ ద సర్క్యూట్ అంటే, జాగ్రత్త చూడండి సర్క్యూట్ డ్రా చేస్తాను నేను ఇప్పుడు. దిస్ ఈజ్ డయోడ్, దిస్ ఈజ్ ఆల్సో ఏ డయోడ్ లైక్ దిస్. ఓకే నా, ఇక్కడ మనకి వాడు 2 వోల్ట్స్ ఇచ్చాడా, ఇక్కడ ఒక రెసిస్టెన్స్ ఇచ్చాడు. ఓకే నా, దిస్ ఇస్ వాట్ 2 ఓం. ఇప్పుడు ఏ బయాస్ ఉంది, ఫార్వర్డ్ బయాస్ ఉంది. ఫార్వర్డ్ బయాస్ ఉండగానే ఎడ తెలుస్తుంది మనకి, ఎడ తెలుస్తుందిరా, పాజిటివ్ పీక్ ఉంది, నెగిటివ్ నెగిటివ్ ఉంది. ఓకే పి సైడ్ కనెక్టెడ్ టు పాజిటివ్ టెర్మినల్, ఎల్ సైడ్ కనెక్టెడ్ టు నెగిటివ్ టెర్మినల్, దెన్ ద డయోడ్స్ ఆర్ సెట్ టు బి ఫార్వర్డ్ బయాస్. ఈ రెండు కాంబినేషన్ ఇప్పుడు సిరీస్ కాంబినేషన్, కరెంట్ విల్ బి సేమ్, కరెంట్ విల్ బి సేమ్, కరెంట్ అనేది ఫ్లో అవుతుంది.
Find the current with the resistances in the circuit shown in the figure. Diode is ideal circuit. Okay. 2 volts इच्छा 2 ohm इच्छा by I is equal to entra E by R. इप्पुडु मनकि ई वच्चि 2 रेजिस्टेंस को 2 वेगा सिंपल गा 1 ఆంపియర్ కరెంట్ ఫ్లో అంతే ఏముంది అక్కడ చాలా ఈజీ నెక్స్ట్ ఫైండ్ ది కరెంట్స్ టు ది రెసిస్టెన్సెస్ ఇన్ ది సర్క్యూట్ షోన్ ఇన్ ది ఫిగర్ డయోడ్స్ ఆర్ ఐడియల్ మళ్ళా ఇట్లాంటిదే ఒకటి ఇచ్చాడు కదా కాబట్టి ఈసారి ఏ కాంబినేషన్ బై పారలల్ కాంబినేషన్ జాగ్రత్తగా చూడండి కేర్ఫుల్ గా చూడాలి ఆ డయోడ్స్ ఆర్ ఐడియల్ కాబట్టి దేర్ ఇస్ నో రెసిస్టెన్సెస్ ఓకే పారలల్ కాంబినేషన్ ఇక్కడ వోల్టేజ్ సేమ్ ఏ ఉంటుంది ओके ना इकड़ वाड़ इंदागे 2 वोल्ट्स इच्छा इकड़ रेजिस्टेंस इधी 2 ओम इच्छा ओके ना सो ये बयास फॉरवर्ड बयास बेसिकल करंट फ्लो इधी वीट रेजिस्टेंस लेव असल ओके मे इकड़ मन की करंट current to the resistances in the circuit shown in the figure and okay ikkada ee resistance edu level ana ikkada ee rendu net resistance r net vachi general formula idra r1 r2 by r1 plus r2 adi zero kada ideal annanu ee rendu kuda indaki idi series series annapudu ee kuda zero lega ee resistance iskuntam manam ante just idi zero idi iskunnam manam ippudu kuda nu I is equal to E by parallel combination plus R external resistance. So parallel combination to R net zero, E value 2 by 0 plus R and the 2. Ultimate answer again 2 amps. Right now. Then after this, if it is, ikkada kuda no resistance is equal to RS plus RS equal to R plus R. Diodes are ideal and regard resistance ledu. That is 0. अब I is equal to E by RS plus R जनरल फार्मूला RS जीरो का बटे 2 by 2 1 एम्पीयर ओके ये रोटे का कॉम्बिनेशन होने पैरेलल होने R net is equal to अंटे R net का नहीं RP का नहीं RP अल कोणी R1 R2 by R1 plus R2 रेजिस्टेंस जीरो का बटे वाले अंदर आइडियल नहीं आइडियल का रेजिस्टेंस है सो R1 जीरो ने R2 बोले जीरो ने सो अल्टीमेट का जीरो हो चुकी I is equal to E by R plus R RP plus R RP अंटे parallel combination resistance 0 R value already undana this is what R substitute chesam that is the answer of 1 right now okay nana next one problem number 17 that chunda current flowing in each of the following circuits A and B respectively current flows each of the following circuits current find out direct current find out cheyandana diode 1 diode 2 okay ee rendu kuda battery icharu atlage ikkada kuda nu okati kaakapothe ikkada reverse lo unda resistances unde anamata ओके दिस इज व्हाट 4 ओम दिस इज व्हाट 4 ओम पी एन ओ प्लस माइनस पी एन ओ 4 ओम ఇది కూడా అంతేగా 4 ఓం అంతేగానే ఇన్ని 4 లే ఇచ్చాడు ఓకే ప్లస్ మైనస్ ओके सारी चूँ करे अड़का इकड 8 वोल्ट्स इच्छा इनपुट इध 8 वोल्ट्स बैटरी इच्छा चूँ पॉजिटिव पॉजिटिव इधेगा पॉजिटिव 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 नेगेटिव नेगेटिव दिन डायोड्स आर कनेक्ट कंडक्ट करंट फ्लो रू फ्लो ये कॉम्बिनेशन रहा पैरेलल कॉम्बिनेशन आरपी इज इक्वल टू का फार्मूला R1 R2 by R1 plus R2 अब तो ये तो इधर 4 into 4 by 4 plus 4 8
4 1s are 4 2s are 2 1s are 2 2s are rp వచ్చేది వచ్చిన మనకి ఇక్కడ 2 ఓం వచ్చింది ఇప్పుడు i ఎంత ఈ సర్క్యూట్ i is equal to v by r గా లేదా e by r ఏదైనా 8 వోల్ట్స్ బై ఎంతది 2 కదా ఎంత ఆన్సర్ 4 ఆంపియర్ ఫ్లో 4 ఆంప్స్ కరెంట్ ఫ్లో అవుతుంది సర్క్యూట్ మొత్తం కూడా అంటే ఇది ఇది 2 ఇది 2 అంటే కదా आंसर इक्कड़ 4 मैं इक्कड़ चूद्दामा इदि प्लस पॉजिटिव पॉजिटिव उंदि इदि फॉरवर्ड वायर्स कनेक्ट चेस्तुंदि पॉजिटिव नेगेटिव उंदि अंटे इदि कनेक्ट चेयदुना इदि कनेक्ट चेयदु रिवर्स वायर्स अंदुलो करंट फ्लो काबट्टि फ्लो फ्लो काबट्टि रेजिस्टेंस ओन्ली 4 एनना इप्पुडु मनकि इक्कड नेट रेजिस्टेंस आर नेट अंटे इप्पुडु आर नेट वच्चि ओन्ली 4 ओम सो करंट आई इज इक्वल टु एंट्रा v बाय आर नेट I is equal to V and Tama, V is 8 by 4, that is what? 2 amps. That is the answer. So, 17, 4, 2, option 3, right? Next, 18, nana, problem number 18, right? Potential difference across the diode is silicon diode, right? నన్న ఇక మనం దాన్ని చేసే పనే లేదు పొటెన్షియల్ డిఫరెన్స్ అక్రాస్ ద డయోడ్ ఇస్ అది సిలికాన్ డయోడ్ కాబట్టి ఫర్ సిలికాన్ ఎంత్ర పొటెన్షియల్ డిఫరెన్స్ 0.7 వోల్ట్స్ దట్ ఇస్ బారియర్ వోల్టేజ్ అన్నది 0.7 వోల్ట్స్ ఓకే పొటెన్షియల్ డిఫరెన్స్ అక్రాస్ ద డయోడ్ సిలికాన్ డయోడ్ కి అది బేసికల్ గా కాన్స్టెంట్ వాల్యూస్ కాన్స్టెంట్ వాల్యూస్ ఓకే ओके नेक्स्ट कांस्टेंट है 19 है ना द करंट फ्लोज थ्रू द रेजिस्टेंस इन द सर्क्यूट इज एन करंट फ्लोज थ्रू द रेजिस्टेंस करंट फ्लोज थ्रू द रेजिस्टेंस इन द सर्क्यूट इज गिवन सर्क्यूट इज एन करंट ఎంత అన్న ఒకసారి జాగ్రత్త చూడండి సర్క్యూట్ ఇది ఓకే సిలికాన్ ఇది ఇది జెర్మేనియం బై అంతేగా ఇక్కడ ఒక రెసిస్టెన్స్ ఇచ్చాడు మనకి రెసిస్టెన్స్ తర్వాత ఏం చేసాడు గ్రౌండ్ కి ఇచ్చేసాడు ఈ ఆర్ వాల్యూ ఎంత ఇచ్చాడా అంటే 5 కిలో ఇచ్చాడా ఇదేంటిది సిలికాన్ ఇది జెర్మేనియం స్టార్టింగ్ ప్లస్ 12 వోల్ట్స్ ఇచ్చాడు ఇదంతప్పుడు ఈ వి వచ్చి 0 వోల్ట్స్ प्लस जीरो वोल्ट्स ग्राउंड पोटेंशियल इपू जीरो वोल्ट्स ओके करंट फ्लोस टू द रेजिस्टेंस फॉरवर्ड वायर्स पॉजिटिव वायर्स फॉरवर्ड वायर्स पी हायर वोल्टेज इधी कनेक्ट इधी कनेक्ट सिलिकॉन के अंदर 0.7 वोल्ट्स कदा जर्मेनियम की 0.3 वोल्ट्स गुर्तपेट्टुकोवाली बैरियर वोल्टेज बैरियर वोल्टेज सिलिकॉन 0.7 ओके बाने सो मन का करंटा ई इज ईक्वल टू जनरल फार्मूला वी बै आर वी एंड इक चूँ 12 माइनस इधंत 0 माइनस डिफरेंस 0.7 0.3 एंत जस्ट 1 बै ఇదే రెండు యాడ్ చేసి సబ్ట్రాక్ట్ చేస్తాం పొటెన్షియల్ డిఫరెన్స్ చేయాలి అల్టిమేట్గా ఆర్ ఎంత 5 కిలో అంటే చూడండి ఒకసారి నేను ఇక్కడ చెప్తున్నాను సో దీన్ని మీరు ఏమనుకుంటారు V1 అనుకోండి మైనస్ ఇది సిలికాన్ మైనస్ అది జెర్మేనియము మైనస్ V గ్రౌండ్ బై ఆర్ అన్నమాట జనరల్ ఫార్ములా అది I is equal to V1 అంటే 12 సిలికాన్ వచ్చి 0.7 ఇది వచ్చి 0.3 ఇది 0 బై r ఇది 1 కదా 12 మైనస్ 1 11 11 బై r ఎంత 5 ఇంటూ 10 పవర్ 3 అంతేనా సో 2.2 మిల్లీ అవుతుందా అంతేనా 2.2 మిల్లీ యాంప్స్ इंतर करेक्ट यस करेक्ट 2.2 मिली एम्प्स 19
ఆప్షన్ వన్ రైట్. ఓకేనైనా నెక్స్ట్ ప్రాబ్లం 20 రా జాగ్రత్త నెంబర్ 20. కరెంట్ ఫ్లోస్ త్రూ ద రెసిస్టెన్స్ ఇన్ ద గివెన్ సర్క్యూట్ ఇచ్చాడు రా. ఒక సర్క్యూట్ ఇచ్చాడు మీకు ఇట్లా 10 వోల్ట్స్ ఇది. ఓకే ఇక్కడ ఒక డయోడు, ఏ డయోడ్ రా, సిలికాన్ డయోడు. ఇక్కడ ఏ డయోడ్ రా, జెర్మేనియం డయోడు. ఓకే సారీ రెండు సిలికానే రో, ఇది సిలికానే ఇది కూడా సిలికానే, రెండు సిలికానే ఇచ్చాను నేను. ఇక్కడ ఒక ఒక రెసిస్టెన్స్ ఇచ్చాను, ఎంత అది 2 కిలో ఓం అంట, ఇది 2 కిలో ఓం ఇచ్చాను. ఓకే 2 కిలో ఓం ఇచ్చాడు, బాగానే ఉంది. 10 వోల్ట్స్ ప్లస్ మైనస్ అంటే రెండు కూడా పాజిటివ్ టెర్మినల్స్, ఈ పిది పిఎన్ పిఈఎన్ పాజిటివ్ టెర్మినల్స్ కనెక్టెడ్ టు పాజిటివ్ టెర్మినల్ బ్యాటరీ, దెన్ ద డయోడ్ ఇస్ సెట్ టు బి ఫార్వర్డ్ బయాస్. సో ఇట్ కండక్ట్స్ ఎలక్ట్రిసిటీ, కరెంట్ కండక్ట్ అవుతుంది. కరెంట్ ఫ్లోస్ త్రూ ద రెసిస్టెన్స్ ఇన్ ది గివెన్ సర్క్యూట్, కరెంట్ ఎంత అన్నట. ఒకసారి చూడండి, ఈ రెండే కాంబినేషన్ రా, ప్యారలల్ కాంబినేషన్, ప్యారలల్ కాంబినేషన్ లో ప్యారలల్ కాంబినేషన్ లో వోల్టేజ్ ఇక్కడ వోల్టేజ్ ఇక్కడ వోల్టేజ్ సేమేగా. ఓకే ఇక్కడ వోల్టేజ్ ఇక్కడ వోల్టేజ్ జనరల్గా ఈ రెండు వోల్టేజ్ కాన్స్టెంట్, వోల్టేజ్ అనేది కాన్స్టెంట్ కదా. ఓకే సో మనకి ఇక్కడ సిలికాన్ ఉన్నాయి కాబట్టి సిలికాన్ బ్యారియర్ వోల్టేజ్ విబి, బ్యారియర్ వోల్టేజ్, బ్యారియర్ వోల్టేజ్ ఫర్ సిలికాన్ ఎంత, 0.7 వోల్ట్స్. నేను ఆల్రెడీ చెప్పాను కదా మీకు, వెరీ వెరీ మోస్ట్ ఇంపార్టెంట్. ఓకే ఇప్పుడు ఇక్కడ 0.7 డ్రాప్ అయింది, ఇక్కడ 0.7 ఇక్కడ 0.7 0.7 డ్రాప్ అయిపోయింది. ఇక్కడ ఎంత ఉంటుంది రా, ఓకే 0.7 పోతే ఇక్కడ ఎంత ఉంటుంది, ఇంకా రిమైనింగ్ వోల్టేజ్ ఎంత, దట్ ఈస్ 9.3 నా. ఓకే సో ఇప్పుడు నెట్ వోల్టేజ్ వచ్చి 9.3. ఓకే 9.3 వోల్ట్స్ మనకి కావాల్సిన కరెంట్. ఐఈక్వల్టు వి బై ఆర్, దిస్ ఇస్ వి నెట్, వి నెట్ వచ్చేసి 9.3. ఓకే డివైడెడ్ బై ఆర్ ఎంత, 2 కిలో. ఓకేనా, ఐఈక్వల్టు సో ఎంత రాద్దామా, మనం ఇక్కడ దీన్ని మనం 93 రాద్దామా, 93/2 × −1 ఇది ఒక అంటే అల్టిమేట్గా −4 అవుతుందా, అంతేగా. ఇప్పుడు ఎంత ఇది 2 4 అంతే కదా. ఓకే నెక్స్ట్ ఓకే ఐఈక్వల్టు ఎంత, 46.5 వచ్చింది. ఐఈక్వల్టు ఈ వాల్యూ ఆ పక్కకు పోతే ఏమవుతుంది, 4.65 మిల్లీ ఆంప్స్ అవుతుంది, అంతేగానా. 6 ఆ సైడ్ తీసుకెళ్తే −4 ఇంకా 1 మైనస్ చేయాలి, −4 + 1 −3 అంటే మిల్లీ ఆంప్స్. ఓకేనా, రైట్ డౌన్. నెక్స్ట్ వన్ 21 రా, ప్రాబ్లం నెంబర్ 21 రా. పొటెన్షియల్ బ్యారియర్ ఆఫ్ ఏ పిఎన్జంక్షన్ డయోడ్ ఈస్, పొటెన్షియల్ బ్యారియర్ ఇచ్చాడు రా విబి, 50 మిల్లీ ఎలక్ట్రాన్ వోల్ట్. ఇది కూడా డ్రా చేస్తున్నాను నాన్న, లైక్ దిస్ దిస్ ఈస్ విబి రా, ఇది పిఈ, ఇది ఎన్నో, ఏంటది హోల్స్, ఇదేంట్రా ఎలక్ట్రాన్స్. పొటెన్షియల్ బ్యారియర్ ఆఫ్ పిఎన్జంక్షన్ డయోడ్ ఈస్ 50 మిల్లీ ఎలక్ట్రాన్ వోల్ట్స్. ఎన్ ఎలక్ట్రాన్ హ్యావింగ్ ఎనర్జీ 400 మిల్లీ ఎలక్ట్రాన్ వోల్ట్స్ ట్రావెల్స్ ఫ్రమ్ పి టు ఎన్. పి ఇంకా ఎలక్ట్రాన్ అంటే రే, ఒకసారి చేయకూడాలి ఇక్కడ ఎలక్ట్రాన్ ఏం సార్ అనుకున్నారు. పి అనేది ఏంది, పి టైప్ మెజారిటీ ఛార్జ్ క్యారియర్స్, మెజారిటీ ఛార్జ్ క్యారియర్స్ హోల్స్, మైనారిటీ ఛార్జ్ క్యారియర్స్ ఎలక్ట్రాన్స్, అంటే ఎలక్ట్రాన్స్ కూడా ఉంటాయి. ఎలక్ట్రాన్ ఎంత స్పీడ్ వస్తుంది, పి ఇంకా ఎనర్జీ, కైనెటిక్ ఎనర్జీ ఆఫ్ ఎలక్ట్రాన్ P2N = దీనికి ఎంత వస్తుంది అబ్బాయి, ఎంత ఇచ్చాడు, 400 ఇచ్చాడు. ఓకే 400 ఎలక్ట్రాన్ వోల్ట్స్ ఇచ్చాడు, మిల్లీ ఎలక్ట్రాన్ వోల్ట్స్ అన్న,
When the electron is having energy 400 million, electron having energy 400 milli electron volts travels from BPM. After crossing the junction, the energy of the electron is. So after crossing the junction, energy of the electron is energy. Junction crossing tarvata adi enta energy ni gain cheskuntundi anadu ante kada ida barrier voltage entukura 50 na barrier voltage vachesi 50 undi okay baane unda bhai so electron energy move avutundi p ni ante anadu move avutunda okay so ippudu manaki kavalsindi endi energy of the electron ఇక్కడ రీచ్ అయినప్పుడు ఎనర్జీ ఎంత అన్నది బ్యారియర్ 50 మెగా ఎలక్ట్రాన్ వోల్ట్స్ ఉంది కదా బ్యారియర్ వోల్టేజ్ సో అది బేసికల్గా ఎలక్ట్రాన్ యాంప్ లాక్ చేసుకుంటుందా గెయిన్ చేసుకుందా 400 కదా సో జనరల్లీ ఎలక్ట్రాన్ ఇచ్చాడు 450 ఇచ్చాడా 21 చూద్దాం ఒకసారి కదా 21 లో జస్ట్ ఏదైనా 21 ఆన్ ఇచ్చాడు 450 ఇచ్చాడు ఓకే ఒకసారి చూడరా ఎలక్ట్రాన్ ఎటు చెడిపోతుందా సో ఏమవుతున్నాడు నెగిటివ్ రీజియన్ నుంచి అఫ్కోర్స్ పి రీజియన్ ఇంకా ఆయనకి వెళ్తుంది ఓకే ఎలక్ట్రాన్ ఇక్కడే ఉంటుందా జనరల్గా ఇక్కడ హోల్స్ ఉంటాయి అనుకోండి అఫ్కోర్స్ సారీ ఇక్కడ ఎలక్ట్రాన్స్ ఉంది ఇక్కడ ఏమంటే హోల్స్ ఉంది ఓకే సో ఇప్పుడు 400 ఎలక్ట్రాన్ హోల్స్ వెళ్తుంది కాబట్టి ఇక్కడ చూడండి ఒకసారి ఈ ఎలక్ట్రాన్ ఈ హోల్స్ ఏం చేస్తాయి అట్రాక్ట్ చేస్తాయి పీని ఇంకా ఎందుకు వెళ్తున్నాయి అంటే హై వోల్టేజ్ ఇంకా లో వోల్టేజ్కి వెళ్తుంది కాబట్టి ఇట్ గెయిన్స్ కైనెటిక్ ఎనర్జీ గెయిన్ చేసుకుంటుంది ఆ పక్క ఇంకా ఈ పక్క వస్తే లాస్ అవుతుంది ఈ పక్క ఇంకా ఆ పక్క వెళ్తే అది ఏం చేస్తుంది గెయిన్ చేస్తుంది ఏం చేస్తుంది ఇక్కడ 400 దాన్ని ఎలక్ట్రాన్ అట్రాక్ట్ బై హోల్ దెన్ ఇట్ గెయిన్స్ కైనెటిక్ ఎనర్జీ సో కైనెటిక్ ఎనర్జీ ఏమవుతుంది ఆటోమేటిక్ కైనెటిక్ ఎనర్జీ ఆఫ్ ఎలక్ట్రాన్ వెన్ ఇట్ క్రాసెస్ ద వెన్ ఇట్ క్రాస్ ద జంక్షన్ ఇంక్రీజెస్ ఏమవుతుందా ఇంక్రీజ్ అవుతుందా ఎలక్ట్రాన్ ఇక్కడ నుంచి ఇక్కడ మూవ్ అయినప్పుడు ఎలక్ట్రాన్ ఎలక్ట్రాన్ని ఈ హోల్ అట్రాక్ట్ చేస్తుంది కాబట్టి వర్డన్ ఈజ్ పాజిటివ్ ఓకే వర్డన్ పాజిటివ్ కైనెటిక్ ఎనర్జీ ఎలక్ట్రాన్ క్రాస్ ద జంక్షన్ ఇంక్రీజ్ అవుతుంది వర్డన్ అంటే కైనెటిక్ ఎనర్జీ ఆఫ్ ది ఎలక్ట్రాన్ వచ్చేసి ఎంత అవుతుంది 400 ప్లస్ ఈ 50 యాడ్ అవుతుంది అంటే అది 450 ఎలక్ట్రాన్ వోల్ట్ మిల్లీ ఎలక్ట్రాన్ వోల్ట్ ఓకేనా రైట్ డౌన్ ఓకేనా నెక్స్ట్ ప్రాబ్లం 21 కంప్లీట్ అయ్యా ఇది అర్థమైంది కదా జాగ్రత్త చూడండి ఒకసారి ఏం లేదు హోల్ ఇందాక ఇట్లాంటి ప్రాబ్లం కూడా వచ్చింది మనకి హోల్ మూవ్ అయితే ఏమవుతుంది ఈ హోల్ రిప్లేస్ చేస్తుంది కాబట్టి దీని యొక్క కైనెటిక్ ఎనర్జీ లాస్ అవుతుంది అందువల్ల ఫర్ ఎగ్జాంపుల్ హోల్ కనుక 400 మెగా ఎలక్ట్రాన్ వోల్ట్స్తో ఇలా మూవ్ అయింది అనుకోండి ఇక్కడ ఎంత ఉంది 50 మైనస్ అయిపోతే 350 ఎలక్ట్రాన్ వోల్ట్స్తో ఈ రీజన్కి రీచ్ అవుతుంది ఏంటది హోల్ అయితే ఈ హోల్ రిప్లేస్ చేస్తుంది కాబట్టి అక్కడ కరెంట్ ఎనర్జీ డిక్రీజ్ అవుతుంది అదే ఎలక్ట్రాన్ కాబట్టి రివర్స్ ఎలక్ట్రాన్ పోయితే ఈ హోల్ ఎలక్ట్రాన్ ఏం చేస్తుంది అట్రాక్ట్ చేస్తుంది ఆటోమేటిక్ కరెంట్ ఎనర్జీ ఎలక్ట్రాన్ అనేది ఇంక్రీజ్ అవుతుందన్న అది బాగుంచి పెట్టుకోవాలి హోల్ కనుక మూవ్ అయితే సపోజ్ ఇఫ్ ఇట్ ఈస్ క్రాసింగ్ ద హోల్ ఓకే హ్యావింగ్ కరెంట్ ఎనర్జీ 400 మెగా వోల్ట్స్ ఇట్ కరెంట్ ఎనర్జీ డిక్రీజెస్ ఎందుకు పొటెన్షియల్ బ్యారియర్ 50 ఉంది కాబట్టి మైనస్ చేసుకోవాలి 350 అవుతుంది ఎలక్ట్రాన్ మూవ్ అయితే కనుక సపోజ్ ఇఫ్ ఇట్ ఈస్ ఎలక్ట్రాన్ మూవింగ్ హ్యావింగ్ కైనెటిక్ ఎనర్జీ ఆఫ్ 400 సో ద హోల్స్ ఏమని ఏం చేస్తాయి ద హోల్స్ ఇన్ ఎన్బిసి అని ఏం చేస్తాయి అట్రాక్ట్ చేస్తాయి ఓకే అట్రాక్ట్ చేస్తే కూడా కైనెటిక్ ఎనర్జీ అవుతుంది ఇంక్రీజ్ అవుతుంది అది దానికి దీనికి డిఫరెన్స్ అది 22 రా ప్రాబ్లం నెంబర్ 22 దాని చూడరా A half-wave rectifier is used to convert N hedges AC to DC. Half-wave rectifier law. Input frequency,
ఇన్పుట్ ఫ్రీక్వెన్సీ సపోజ్ n ఇస్తే అవుట్పుట్ ఫ్రీక్వెన్సీ కూడా అవుట్పుట్ ఫ్రీక్వెన్సీ కూడా ఎంత అవుతుంది n a అవుతుంది అదే ఫర్ ఫుల్ వేవ్ అయితే ఫర్ ఫుల్ వేవ్ అయితే అవుట్పుట్ ఫ్రీక్వెన్సీ ఎంత అంటే అవుట్పుట్ ఫ్రీక్వెన్సీ is equal to twice the frequency of input. Output frequency ఎంత అవుతుంది డబుల్ అవుతుంది ఎందుకంటే రెండు హాఫ్ సైకిల్స్ ని కూడా అది క్యారీ చేస్తుంది ఓకే హాఫ్ వేవ్ రెక్టిఫైర్ లో ఇన్పుట్ లో ఫ్రీక్వెన్సీ 50 ఇస్తే అవుట్పుట్ లో కూడా 50 వస్తుంది అదే ఫుల్ వేవ్ రెక్టిఫైర్ లో ఇన్పుట్ లో 50 ఇస్తే అవుట్పుట్ లో 100 వస్తుంది డబుల్ చేస్తుంది ఫుల్ వేవ్ రెక్టిఫైర్ ఫ్రీక్వెన్సీని డబుల్ చేస్తుంది సైకిల్స్ డబుల్ అవుతుంది ఆటోమేటిగా హాఫ్ వేవ్ రెక్టిఫైర్ లో సైకిల్స్ ఇట్లా వస్తాయి ఫుల్ వేవ్ రెక్టిఫైర్ అయితేనా లైక్ దిస్ ఓకే వన్ కంప్లీట్ సైకిల్ కి ఇది 1 ఉంటుంది ఇది 2 అవుతుంది రెండు వస్తాయి కదా డబుల్ అవుతుంది ఫ్రీక్వెన్సీ అనేది డబుల్ అవుతుంది ఫ్రీక్వెన్సీ అంటే నెంబర్ ఆఫ్ సైకిల్స్ మేడ్ బై పార్టికల్ పర్ సెకండ్ ఇస్ కాల్డ్ ఫ్రీక్వెన్సీ ఓకే దట్ ఇస్ ద వెరీ వెరీ మోస్ట్ ఇంపార్టెంట్ అని చాలా సార్లు అడిగాడు ఈ బిట్ నంబర్ ఆఫ్ టైమ్స్ అడిగాడు ఎగ్జామ్ లో నంబర్ ఆఫ్ టైమ్స్ అడిగాడు నెక్స్ట్ చూడండి 23rd ఇది 23rd అండి 23rd అంటే 22 కి ఆప్షన్ 1 23rd ని చూడండి ఏ ఫుల్ వేవ్ రెక్టిఫైర్ ఇస్ యూజ్డ్ టు కన్వర్ట్ ఎనర్జీస్ ఏసీ ఇంటూ డీసీ దెన్ నంబర్ ఆఫ్ పల్సెస్ పర్ సెకండ్ ప్రెజెంట్ ఇన్ ద రెక్టిఫైర్ వోల్టేజ్ ఇస్ ఎంత అవుతుంది అబ్బాయి ఇది ఏం చెప్పాను 2n అవుతుంది డబుల్ అవుతుంది అవుట్పుట్ ఫ్రీక్వెన్సీ ఇస్ ట్వైస్ ద ఇన్పుట్ ఫ్రీక్వెన్సీ ఇన్పుట్ ఫ్రీక్వెన్సీ n అని ఇచ్చాడు అవుట్పుట్ ఫ్రీక్వెన్సీ 2n అవుతుంది అన్న ఆటోమేటిక్ గా ఓకే నెక్స్ట్ 24 ప్రాబ్లం నెంబర్ 24 ద అప్లైడ్ ఏసీ పవర్ టు హాఫ్ వేవ్ రెక్టిఫైర్ ఇస్ అప్లైడ్ అంటే ఇన్పుట్ పవర్ రా ఇన్పుట్ పవర్ ఎంత ఇచ్చాడు ద అప్లైడ్ ఏసీ పవర్ టు హాఫ్ వేవ్ రెక్టిఫైర్ ఇస్ 200 ఇచ్చాడు ఓకే బాగానే ఉంది సో మరి అవుట్పుట్ పవర్ ఎంత ఇచ్చాడు పి అవుట్ ద అవుట్పుట్ పవర్ అప్లైడ్ ఇస్ 50 వాట్స్ ఇచ్చాడు ఓకే అది బాగానే ఉంది ద రెక్టిఫికేషన్ ఎఫిషియన్సీ ఏంటో ఫార్ములా ఎఫిషియన్సీ ఇస్ ఈక్వల్ టు అవుట్పుట్ పవర్ బై ఇన్పుట్ పవర్ చెప్పానా మీకు ఇన్పుట్ పవర్ సో అవుట్పుట్ పవర్ ఎంత అవుట్పుట్ పవర్ వచ్చేసి 50 ఇన్పుట్ పవర్ ఎంత 200 0 గెటింగ్ క్యాన్సిల్ 582 అంటే ఎంత 2.5 ఇంటూ 10⁻¹ అంటే 0.25 ఎఫిషియన్సీ పర్సెంటేజ్ లో రాయాలి కాబట్టి 100% అంటే జస్ట్ 25% ఓకేనా ఈటా ఈజ్ ఈక్వల్ టు 25% కదా రైట్ డౌన్ నెక్స్ట్ ప్రాబ్లం నెంబర్ 25 దేర్ చూడండి వెరీ మోస్ట్ ఇంపార్టెంట్ ప్రాబ్లమ్స్ అన్ని కూడాను ఏ ఫుల్ వేవ్ పిఎన్ జంక్షన్ డయోడ్ రెక్టిఫైయర్ యూజెస్ లోడ్ రెసిస్టెన్స్ ఆఫ్ ఫుల్ వేవ్ రెక్టిఫైయర్ అంటది ఆర్ఎల్ ఇచ్చాడు మనకి ఎంత ఇచ్చాడు ఆర్ఎల్ లో 300 ఓం ఇచ్చాడు లోడ్ రెసిస్టెన్స్ ఫుల్ వేవ్ పిఎన్ జంక్షన్ డయోడ్ రెక్టిఫైయర్ యూజెస్ లోడ్ రెసిస్టెన్స్ ఆఫ్ 1300 సారీ ఇంటర్నల్ రెసిస్టెన్స్ ఆఫ్ ఈచ్ డయోడ్ ఇంటర్నల్ రెసిస్టెన్స్ అంటే ఫార్వర్డ్ రెసిస్టెన్స్ ఎంత ఇచ్చాడు ఫార్వర్డ్ రెసిస్టెన్స్ వచ్చి 9 ఓం ఇచ్చాడు ఇది కూడా బాగానే ఉంది ఫైండ్ ద ఎఫిషియన్సీ ఆఫ్ దిస్ ఫుల్ వేవ్ రెక్టిఫైయర్ ఎఫిషియన్సీ అబ్బాయి నేను ఫార్ములా చెప్పాను ఎఫిషియన్సీ ఆఫ్ ఫుల్ వేవ్ ఏటా ఈజ్ ఈక్వల్ టు 0.812 ఆర్ఎల్ బై ఆర్ఎల్ ప్లస్ ఆర్ఎఫ్ ఓకేనా ఏటా ఈజ్ ఈక్వల్ టు 0.812 ఆర్ఎల్ అంటే 1300 ఆర్ఎల్ ప్లస్ ఆర్ఎఫ్ అంటే 1309 అంతేగా దీనికంటే కొద్దిగా తగ్గుతుంది అంతేరా 80 సంథింగ్ అవుతుంది ఇంటూ 100% పర్సంటేజ్ లో కూడా వేసుకుంటే మీరు జస్ట్ ఎస్ 80.64 అంతే కదా కొద్దిగా ఎక్కువ ఉంది 0.8 సంథింగ్ వస్తుంది దీనికంటే కాస్త తగ్గుతుంది అంతే నెక్స్ట్ 26 రా
కూడా ఫుల్ రెక్టిఫైయర్ ఏ లోడ్ రెసిస్టెన్స్ ఇచ్చాడు ఈసారి కూడా సేమ్ 1500 ఓం ఇచ్చాడు ఓకేనా నో ఫిల్టర్ ఇస్ యూజ్డ్ ఫిల్టర్ సర్క్యూట్స్ ఎందుకు యూస్ చేస్తారా వాట్ ఇస్ ది యూస్ ఆఫ్ ఫిల్టర్ సర్క్యూట్స్ ఫిల్టర్ సర్క్యూట్ ఏం చేస్తుందో విచారం చూడండి నేను చెప్తాను హాఫ్ వేవ్ లో గాని ఫుల్ వేవ్ గాని మనకి అవుట్పుట్ ఏసి అనేది పల్సెస్ లో వస్తుంది అవుట్పుట్ డిసి అవుట్పుట్ డిసి ఎట్లా వస్తుంది పల్సెస్ లో వస్తుంది ఇక్కడ ఒక లాస్ట్ లో ఒక ఫిల్టర్ సర్క్యూట్ ని పెడితే ఈ ఫిల్టర్ సర్క్యూట్ ఏం చేస్తాయంటే మనకి డైరెక్ట్ డిసి ఇస్తుంది దట్ ఇస్ ది యూస్ ఆఫ్ ఫిల్టర్స్ బై యూజింగ్ ఫిల్టర్ సర్క్యూట్ టు కన్వర్ట్ పల్సేటింగ్ డిసి ఇంటూ డైరెక్ట్ డిసి పల్సేటింగ్ డిసి పల్సెస్ లో వచ్చే డిసి కరెంట్ ని డైరెక్ట్ డిసి కరెంట్ గా కన్వర్ట్ చేస్తుంది ఏంటది ఫిల్టర్ సర్క్యూట్ ఓకే నో ఫిల్టర్స్ ఆర్ యూస్డ్ అన్నాడు ద ఫార్వర్డ్ రెసిస్టెన్స్ ఆఫ్ ది డయోడ్ ఇస్ ఆర్ఎఫ్ ఇచ్చాడు బై 10 ఇచ్చాడు ఎఫిషియన్సీ అన్నాడు ఎఫిషియన్సీ ఎల్ఎల్ ఫార్ములా ఇదిరా 0.812 ఆర్ఎల్ బై ఆర్ఎల్ ప్లస్ ఆర్ఎఫ్ సో ఏటా ఇస్ ఈక్వల్ టు 0.812 ఇంటూ ఆర్ఎల్ ఇదిరా 1500 ఆర్ఎల్ ప్లస్ ఆర్ఎఫ్ అంటే 1510 దీని ఇక్కడ తగ్గుతుందిరా తగ్గిన బట్టి ఇందాకలాగే 0.880 నియర్లీ 80 వస్తుంది అంటే ఇంటూ 100% కదా ఎఫిషియన్సీ ఇప్పుడు కూడా పర్సంటేజ్లో ఉండాలి కాబట్టి లైక్ దిస్ దట్ ఈస్ ద ఆన్సర్ 27 అది జోన్ ఒకసారి సింపుల్ లాజికల్ బిట్ సో మనకి ఇక్కడ ఒక ఏసీ సోర్స్ ఇచ్చాడు ఇక్కడ ఒక డయోడ్ ఇచ్చాడు పాజిటివ్ నెగిటివ్ ఓకే ఇక్కడ ఒక రెసిస్టెన్స్ ఇచ్చాడు అంతేగా ఆర్ దిస్ ఇస్ వాట్ లోడ్ రెసిస్టెన్స్ ఫస్ట్ హాఫ్ సైకిల్కి ఇది సెట్ ది ఫార్వర్డ్ బయాస్ ఎందుకంటే సర్క్యూట్లో ఒక డయోడే ఉందనా సింగిల్ డయోడ్ అంటే ఇదేది హాఫ్ వేవ్ రెక్టిఫైయర్ అన్నమాట హాఫ్ వేవ్ ఫస్ట్ హాఫ్ సైకిల్ ఆఫ్ ఏసి ఏమవుతుంది ఇది ఫార్వర్డ్ బయాస్ అవుతుంది నెక్స్ట్ హాఫ్ సైకిల్ రివర్స్ బయాస్ అవుతుంది ఓకే ఏ పిఎన్ జంక్షన్ డయోడ్ యాజ్ షోన్ ఇన్ ది ఫిగర్ కెన్ యాక్ట్ యాజ్ ద రెక్టిఫైయర్ ఓకే ఎన్ ఆల్టర్నేటింగ్ కరెంట్ సోర్స్ వి ఇస్ కనెక్టెడ్ ఇన్ ది సర్క్యూట్ ద కరెంట్ ఐ ద రెసిస్టెన్స్ ఆర్ కెన్ బి షోన్ బై సో చూడరా ఇది ఫుల్ సైకిల్ అనుకుందాం ఫస్ట్ హాఫ్ ఏసీ సైకిల్ కి ఇది కనెక్ట్ చేస్తుంది అంటే అవుట్పుట్ ఇట్లా వస్తుంది సెకండ్ హాఫ్ సైకిల్ కి ఇది కనెక్ట్ చేయదు ఎందుకంటే రివర్స్ బయాస్ అవుతుంది కదా ఇది కనెక్ట్ చేయదు అంటే రాదు నెక్స్ట్ హాఫ్ సైకిల్ కి మళ్ళీ వస్తుంది లైక్ దిస్ ఇస్ ద డయాగ్రామ్ సో ఆప్షన్ 2 రా ఐ పి ఆప్షన్ 2 ఓకేనా రైట్ నెక్స్ట్ వన్ అన్నా ప్రాబ్లం నెంబర్ 28 రా ప్రాబ్లం నెంబర్ 28 జాగ్రత్త ఉండాలి ఇది కూడా వెరీ వెరీ మోస్ట్ ఇంపార్టెంట్ బిట్ ఇది వెరీ మోస్ట్ ఇఫ్ వి అండ్ విబి డినోట్స్ పొటెన్షియల్స్ ఆఫ్ ఏ అండ్ బి ఓకే దెన్ ది ఈక్వల్ రేషియోస్ బిట్వీన్ ఏ అండ్ బి ఇన్ ద అడ్జాయింట్ సర్క్యూట్ ఇస్ డయోడ్స్ ఆర్ ఐడియల్ అన్నమాట జాగ్రత్త చూడనా ఓకే సారీ డయోడ్ మనకి వాడు ఏమి ఇచ్చాడంటే ఇక్కడ ఒక రెసిస్టెన్స్ ఇచ్చాడు ఫస్ట్ ఆఫ్ ఆల్ తర్వాత డయోడ్ ఇచ్చాడు కింద సర్క్యూట్లో ఇక్కడ అసలు ఇవ్వలేదు రెసిస్టెన్స్ ఇచ్చాడు దిస్ ఈజ్ ఏరా దిస్ ఈజ్ బి అన్నాడు ఓకేనా ఇది 30 ఓం ఇది కూడా 30 ఓం రెండు కూడా 30 ఓం ఇచ్చాడు రా సో వాడు ఏమన్నాడంటే ఇప్పుడు ఇంతకీ ఇఫ్ విఏ అండ్ విబి డినోట్స్ ఇది ఇది విఏ పొటెన్షియల్ ఇది విబి పొటెన్షియల్ అన్నాడు ఓకే బాగానే ఉంది ఓకే ఈక్వల్ రెసిస్టెన్స్ అడిగాడ్రా జాగ్రత్త చూడండి ఇక్కడ రెండు కేసులు ఉన్నాయి మనకి సపోజ్ ఇఫ్
VA greater than VB అంటున్నాం VA greater than VB అయితే అంటే VB higher potential higher potential దేనికి ఉంది పాజిటివ్ ఉంది అంతేగా ఇది lower potential అంటే నెగటివ్ ఉంది అంటే ఇది ఏమయ్యస్ అప్పుడు ఫార్వర్డ్ బయాస్ ఇది ఏం చేస్తుంది కండక్ట్ ని కరెంట్ చేస్తుంది కరెంట్ ఫ్లో టు ద డయోడ్ కరెంట్ ఫ్లో అవుతుంది కాబట్టి ఈ రెండు ఏ కాంబినేషన్ ఉంటాయి పారలల్ కాంబినేషన్ సో పారలల్ కాంబినేషన్ ఉన్నప్పుడు ఆర్ ఎంత అవుతుందిరా R1 R2 by R1 plus R. డయోడ్ లో కూడా కరెంట్ అనేది ఫ్లో అవుతుంది అన్నమాట. ఇది వర్కింగ్ మోడ్ లో ఉంటుంది. కరెంట్ వెళ్తుంది. సర్క్యూట్ మొత్తం కూడా కరెంట్ అనేది ఫ్లో అవుతుంది. ఇప్పుడురా VA greater than VB. ఎప్పుడైనా సరే గుర్తుపెట్టుకోండి పాజిటివ్ టెర్మినల్ అంటే P టైప్ సెమీకండక్టర్ కి P కి హైయర్ వోల్టేజ్ అంటే పాజిటివ్ కరెంట్ ఇస్తే ఇది ఫార్వర్డ్ బయాస్ అవుతుంది. కరెంట్ ని కండక్ట్ చేస్తుంది. सो రివర్స్ బయాస్ లో కరెంట్ వెళ్తుందా ఇది కండక్ట్ చేయదు చేయదు కాబట్టి రెసిస్టెన్స్ లేదు సర్క్యూట్ లో రెసిస్టెన్స్ ఓన్లీ 30 అప్పుడు ఆర్ నెట్ ఎంత జస్ట్ 30 ఓ సో 28 ఇప్పుడు ఆప్షన్ బోత్ 1 అండ్ 2 ఓకే అంటే థర్డ్ బిట్ థర్డ్ ఆప్షన్ నెక్స్ట్ 28 కంప్లీటెడ్ 29 చూడండి జాగ్రత్తగా In a silicon diode, reverse current increases from silicon diode and current increases from 10 micro to 20 micro begin and the delta ayega and final minus initial is the 20 minus 10 10 micro amps current ichadu atlage voltage changes kuda ichinattunnadu reverse voltage changes from 2 to 400 and 4 volts minus 2 volts and 2 volts సో రెసిస్టెన్స్ అడిగారు రివర్స్ బయాస్ రెసిస్టెన్స్ అడిగారు ఆర్ ఈక్వల్ టు లైక్ వి బై ఐ చేంజ్ ఇన్ వోల్టేజ్ బై చేంజ్ ఇన్ కరెంట్ డెల్టా వి ఎంత 2 డెల్టా ఐ ఎంత 10 మైక్రో కదా అంటే 2 ఇంటూ 10 పవర్ 5 ఓం ఇవన్నీ కదా మైనస్ 5 పైకి పోతే ప్లస్ 5 దట్ ఈస్ ద ఆన్సర్ నెక్స్ట్ 30 రా ప్రాబ్లం నెంబర్ 30 ఆ ఇది జారి చూడండి ఇది ప్రాబ్లం నెంబర్ 30 జారి చూడండి ఓకే ద ఇన్పుట్ సిగ్నల్ గివెన్ టు ఏ సి యాంప్లిఫైయర్ నన యాంప్లిఫైయర్ అంటే ఇట్ ఇస్ ఏ ట్రాన్సిస్టర్ ట్రాన్సిస్టర్ నేను ఇంకా మీకు చెప్పలేదు చెప్తాను నేను బిట్ వచ్చింది కాబట్టి చెప్పేస్తున్నాను ట్రాన్సిస్టర్ ఇంకా చెప్పలేదు మీకు నేను చెప్తాను ఐ విల్ ఎక్స్ప్లెయిన్ ఎందుకంటే సిటికి ట్రాన్సిస్టర్ లేదు ముందు సిటి ఎగ్జాంపుల్ కాబట్టి నేను ట్రాన్సిస్టర్ చెప్పలేదు చెప్తాను చెప్తాను ద ఇన్పుట్ సిగ్నల్ గివెన్ టు ది సి యాంప్లిఫైయర్ హావింగ్ ది వోల్టేజ్ గెయిన్ ఆఫ్ వోల్టేజ్ గెయిన్ ఎంత ఇచ్చాడు అంటే 150 వోల్ట్స్ ఇచ్చాడు జాగ్రత్త చూడండి ఓకే వి ఇన్పుట్ వోల్టేజ్ వచ్చేసి గెయిన్ వోల్టేజ్ గెయిన్ అంటే దట్ ఇస్ ఎఫిషియన్సీ ఆఫ్ వోల్టేజ్ అవుట్పుట్ వోల్టేజ్ బై ఇన్పుట్ వోల్టేజ్ సో వి ఇన్పుట్ ఎంత ఇచ్చాడు అంటే వి ఇన్ వచ్చి 2 cos 15t plus pi by 4 right 2 cos 15t plus pi by 4 okay correct the corresponding output signal will be corresponding output signal adiyara chudna bhai voltage gain is equal to output voltage v out by v in formula edaina gain ante output by input current gain aina output by input voltage gain aina output by input పవర్ గెయిన్ అయిన అవుట్పుట్ బై ఇన్పుట్ ఓకే ఓకే సో మనకి వి అవుట్ వాడు గెయిన్ ఎంత ఇచ్చాడు మనకి 150 ఇచ్చాడు వాడు అడిగింది ఏంటి మనకి ద కరెస్పాండింగ్ అవుట్పుట్ సిగ్నల్ అడిగాడు అంటే వి అవుట్ వి అవుట్ బై వి ఇన్ ఓకే సో మనకి ఇక్కడ V out వచ్చేసి ఎంత
Vout వచ్చేసి 150 ఇంటూ Vin గా 150 ఇంటూ Vin జాయించు ఇది ఏంటరా ఇది C మోడ్ కామన్ ఎమిటర్ మోడ్ జాగ్రత్త చూడాలి ఇది మీకు నేను చెప్పిన తర్వాతే యాక్చువల్ గా మీకు తెలుస్తుంది ఇన్ ఆంప్లిఫైయర్ ఇన్ కామన్ ఎమిటర్ మోడ్ అవుట్పుట్ వోల్టేజ్ ఇస్ 180 డిగ్రీ అవుట్ ఆఫ్ ఫేజ్ కంపేర్ టు ది ఇన్పుట్ లో ఉంటుంది ఓకే అసలు ఆంప్లిఫైయర్ అంటే ఏంది ఆంప్లిఫైయర్ అంటే ఏందంటే ఇట్ ఇస్ ఎ డివైస్ విచ్ కన్వర్ట్స్ వీక్ సిగ్నల్స్ ఇంటూ స్ట్రాంగ్ సిగ్నల్స్ సో వీక్ ఏసి సిగ్నల్స్ ని స్ట్రాంగ్ ఏసి సిగ్నల్స్ కి కన్వర్ట్ చేసే దాన్ని మనం ఆంప్లిఫైయర్ అంటాం ఆంప్లిఫైయర్ కి ఎగ్జాంపుల్ ఏందయ్య ట్రాన్సిస్టర్ ట్రాన్సిస్టర్ ఇస్ ఎ ఆంప్లిఫైయర్ ఓకే ఆంప్లిఫైయర్ కి ఏది వాడతారంటే ట్రాన్సిస్టర్ ఏ వాడేది అయితే ఒకసారి చూడండి మీరు ఇక్కడ దాని చూడనా ట్రాన్సిస్టర్ లో వీక్ సిగ్నల్ మనకి సపోజ్ ఇది వీక్ సిగ్నల్ ఇట్లా ఉంది ఈ సిగ్నల్ వీక్ గా ఉంది ఏసి వోల్టేజ్ సిగ్నల్ వీక్ గా ఉంది ఇక్కడ ఒక ఆంప్లిఫైయర్ పెట్టారు ఇక్కడ ఒక ఎమిటర్ ఆంప్లిఫైయర్ పెట్టారు బాగానే ఉంది ఆంప్లిఫైయర్ పెడితే ఏం చేస్తుంది ఆంప్లిఫైయర్ ఈ సిగ్నల్స్ ని స్ట్రాంగ్ సిగ్నల్స్ గా మారుస్తుంది కాబట్టి ఇట్లా మార్చు రివర్స్ లో మారుస్తుంది ఇట్లా హై వస్తుంది లో ఇస్తే ఏం చేస్తుంది హై వస్తుంది అంటే ఆంప్లిఫైయర్ ఇస్ ఎ డివైస్ విచ్ కన్వర్ట్స్ వీక్ ఏ సిగ్నల్స్ ఇంటూ స్ట్రాంగ్ ఏ సిగ్నల్స్ బట్ అవుట్ ఆఫ్ ఫేజ్ ఇన్పుట్ ఈస్ 180 డిగ్రీ అవుట్ ఆఫ్ ఫేజ్ 180 డిగ్రీ అంటే ఎంత పై ఈ వేవ్ కి ఇన్పుట్ లో వచ్చే వేవ్ కి అవుట్పుట్ లో వచ్చే వేవ్ ఎంత జాస్తి ఉంటుంది పై పై ఉంటుంది డిఫరెన్స్ పై ఉంటుంది ఓకేనా అవుట్ ఆఫ్ ఫేజ్ లో ఉంటుంది కాబట్టి హై ఇది సో ఇప్పుడు చూద్దాం Vout వచ్చేసి జాగ్రత్త చూడండి 150 ఇంటూ Vin అంటే 2 cos ఆఫ్ 15t ప్లస్ 5/4 ప్లస్ పై 5/4 ప్లస్ పై నేను పై ఎందుకు రాశాను అవుట్ ఆఫ్ ఫేజ్ లో ఉంటుంది ఎక్స్ట్రా ఓకే అవుట్పుట్ వచ్చి 1 డిగ్రీ అవుట్ ఆఫ్ ఫేజ్ లో ఉంటుంది సో పై ఫేజ్ యాంగిల్ మనం యాడ్ చేసుకోవాలి ఫిక్స్ అది ఇది మనకి అక్కడ డెరివేషన్ లో వస్తుంది అక్కడ చెప్తాను సో వి అవుట్ వచ్చేసి ఇప్పుడు 150 ఇంటూ 2 ఎంత 300 cos ఆఫ్ 15t ప్లస్ ఎంత అవుతుంది 5/3 అనా 5/3 5/4 ఇది 5/3 కదా సారీ 5/3 ఇది 5/3 అప్పుడు ఎంత అవుతుందిరా 3π ప్లస్ 5 4π దట్ ఈస్ ద ఆన్సర్ నా That is what we want. Final answer. Output voltage is 300 cos 15t plus 4π/3. Okay, na. This is what we need for. Amplifier lo input weak ga unde da ni strong ga marustundi amplifier anedi. Aithe input voltage is ante output voltage is 180 degree out of phase lo undi compared to the input. Input tho compare chesthe output voltage 180 degree out of phase lo undi. Ante 180 degree అంటే పై రేడియం జాస్తి ఉంటుంది పై రివర్స్ లో వస్తుందండి సిగ్నల్ స్ట్రాంగ్ గా రివర్స్ లో వస్తుంది ఓకే అందువల్ల పై యాడ్ చేసుకుంటాం అది బాగా గుర్తుపెట్టుకోండి సో Vout వచ్చేసి 300 cos 15t ప్లస్ 4π/3 ఓకే సో ఆప్షన్ ఏదా ఆప్షన్ వచ్చేసి 1 ఫస్ట్ ఆప్షన్ 30 వచ్చి ఫస్ట్ ఆప్షన్ ఓకేనా నెక్స్ట్ లాస్ట్ వన్ ఈ సెషన్ లో లాస్ట్ బిట్రా 31 జాగ్రత్త చూడండి ఇది ఆంప్లిఫైయర్ మీకు రాలేదంటే నేను చెప్తాను ఈజీగానే ఉంటుంది అది కూడా ఆంప్లిఫైయర్స్ కూడా అదే ట్రాన్సిస్టర్స్ కూడా ఈజీగా ఉంటుంది నెక్స్ట్ 31 బిట్రా లిసన్ కేర్ఫుల్లీ సో ఇక్కడ మనకి ఏం లేదు ఒక సోర్స్ ఇచ్చాడు దట్ ఈస్ 120 వోల్ట్స్ ఏసి సోర్స్ అనుకోండి ఇది ఏసీనో డీసీనో ఏదో ఒకటి అనుకోండి లైక్ ఇక్కడ ఒక రెసిస్టర్ ఇచ్చాడు ఇక్కడ ఒక ఇది జీనర్ డయోడ్ అంటారు కదా దీన్ని జీనర్ డయోడ్ అంటారు చెప్తాను అది కూడా చెప్తాను జీనర్ డయోడ్ సో దిస్ ఈజ్ ఆర్ఎల్ ఓకే ఇది రెసిస్టెన్స్ లోడ్ రెసిస్టెన్స్ ఇది ఆర్ఎల్ అది లోడ్ రెసిస్టెన్స్ ఇది ఐఎల్ రా ఇక్కడ మనకి 5 kΩ ఇచ్చాడు 5 kΩ ఇక్కడ కరెంట్ అయ్యి ఇటు పోతుంది కొంత ఇటు కొంత పోతుంది ఇటు పోయేదాన్ని ఐఎల్ అన్నాడు ఇటు పోయేదాన్ని ఏమంటాం మనం జనరల్గా ఇటు పోయేదాన్ని I మైనస్ ఐఎల్ అంటాం అంతేగా
ఐఎల్ అడుగుతుంది ఇటు ఐ మైనస్ ఐఎల్ పోతుంది. ఇది ఆర్ఎల్ ఎంత ఇచ్చాడు, 10 కిలో ఓం ఇచ్చాడు, 10 కిలో ఓం ఇచ్చాడు. ఓకే, అవుట్పుట్ ఇక్కడ తీసుకుంటారు అనుకుందాం. ఇప్పుడు వాడు ఏమన్నాడంటే ఇది 120 ఇచ్చాడు కదా, బాగానే ఉంది. ఇక్కడ ఎంత ఇచ్చాడు అప్పుడు, 50 వోల్ట్స్ ఇచ్చాడు. జీరో వోల్టేజ్ వచ్చి 50 వోల్ట్స్. అరే ఇది డయోడ్ కాదు, జీరో డయోడ్ అంటారు, జీరో డయోడ్. జీరో డయోడ్ గురించి నేను మళ్ళీ ఎక్స్ప్లెయిన్ చేస్తాను, అవసరం లేదు ప్రస్తుతానికి. ఇన్ ద ఫిగర్ షోన్ ద కరెంట్ త్రూ ద సిరీస్ రెసిస్టెన్స్ అండ్ లోడ్ రెసిస్టెన్స్ ఆర్ రెస్పెక్టివ్లీ. ఇందులో ఉండబోయే కరెంట్ ఎంత, ఐ ఎంత, అలాగే ఐఎల్ ఎంత, వాట్ ఇస్ ద వాల్యూ ఆఫ్ ఐ అండ్ ఐఎల్ ఇన్ ద సర్క్యూట్. జాగ్రత్త చూడండి, వెరీ ఈజీ. ఇది 120రా, ఇదేంటి ఇది 50 వోల్ట్స్. ఓకేనా, ఇరవై కాంబినేషన్ రా, ఇరవై కాంబినేషన్ చూడండి ఒకసారి. ఇక్కడ ఇక్కడ ఈ మొత్తం చేరి 120, ఇక్కడ డ్రాప్ అయింది వోల్టేజ్, ఇక్కడ డ్రాప్ అయిన వోల్టేజ్ అంతా చేరి, ఇక్కడ డ్రాప్ అయిన వోల్టేజ్ మొత్తం ఇదంతా కలిపి 120 వోల్ట్స్ సప్లైలో, 120 వోల్ట్స్ ఇది మెయిన్ సోర్స్, 120 వోల్ట్స్. ఇదంతా డిస్ట్రిబ్యూట్ అవుతుంది, ఇక్కడ ఒకసారి అవుతుంది, ఇక్కడ అవుతుంది, ఇక్కడ డ్రాప్ అవుతుంది. మొత్తం కలిపితే నెట్ వోల్టేజ్ ఎంత రావాలి, 120 వోల్ట్ రావాలి. ఓకే, ఇక్కడ చూడండి ఒకసారి, ఐ కావాలి, ఐఎల్ కావాలి. ఇది చూడండి బాయ్, ఇది 50 వోల్ట్స్ కదా, ఇరవై కాంబినేషన్గా ప్యారల్ కాంబినేషన్, ప్యారల్ కాంబినేషన్ కాబట్టి ఇక్కడ ఎంత వోల్టేజ్ ఉంది, ఇక్కడ కూడా వోల్టేజ్, ఇక్కడ ఎంత ఉంటుందిగా, దట్ ఈస్ 50 వోల్ట్స్. ఇక్కడ కూడా ఎంత ఉంటుంది, 50 వోల్ట్స్ ఉంటుంది. ప్యారల్ కాంబినేషన్లో వోల్టేజ్ సేమ్. ఓకే, ఇప్పుడు ఇక్కడ చూడండి, వోల్టేజ్ తెలుసు, రెసిస్టెన్స్ తెలుసు, కరెంట్ వస్తుందిగా, ఐఎల్ ఈజ్ ఈక్వల్ టు వి బై ఆర్. వి ఎంత ఇక్కడ, 50, ఆర్ఎల్ ఎంత, 10 కిలో ఓం. 0 0 గెటింగ్ క్యాన్సిల్, 5 మిల్లియాంప్స్ ఐఎల్ వచ్చేసిందా. నెక్స్ట్ ఇప్పుడు చూడండి, మనకి ఇది 120, ఇది 50 పోతే ఇక్కడ 50, ఇక్కడ 50 అనుకో, ప్యారల్ కాంబినేషన్ అయితే ఈ రెండు యాడ్ చేసి సపరేట్ చేయకూడదు, ఒక 50 మైనస్ చేయాలి, ఇక్కడ ప్యారల్ కాబట్టి కాన్స్టెంట్ వోల్టేజ్ కాన్స్టెంట్ అని, ప్యారల్ కాంబినేషన్ వోల్టేజ్ కాన్స్టెంట్. ఇది 120, ఇక్కడ 50 తీసేయండి రా, 50 పోతే ఇక్కడ ఎంత ఉంటుందిరా, ఎంత డ్రాప్ అవుతుంది, 70 వోల్ట్స్ డ్రాప్ అవుతుంది. ఇంకేమరా, వోల్టేజ్ తెలుసు, రెసిస్టెన్స్ తెలుసు, కరెంట్ వచ్చేస్తుంది, ఐ ఈజ్ ఈక్వల్ టు వి బై ఆర్. వి ఎంత పైకడ, 70, ఆర్ ఎంత పైకడ, 5 కిలో కదా, 14 సైదా, 14 మిల్లియాంప్స్, అది రా ఆన్సర్. ఓకేనా, ఐ కనుక్కున్నాం 14, ఐఎల్ కనుక్కున్నాం 5 మిలియాంప్స్. ఓకే, సో ద ఆప్షన్ సెకండ్ ఆప్షన్. ఓకే, సో సెమీ కండక్టింగ్ డివైజెస్ వెరీ వెరీ మోస్ట్ ఇంపార్టెంట్ చెప్పాను ఆల్రెడీ, బాగా ప్రాక్టీస్ చేయండి, దయచేసి మీరు వీడియోలు చూడండి, మీకు ఏమైనా డౌట్ ఉంటే నన్ను అడగండి. ఓకేనా, వీడియో చూడకపోతే మీకు ఎటువంటి మార్పు రావు. ఓకే, రైట్ డౌట్.